สียงก๋อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ในเจ๊าวันอาทิตย์ ซึ่งวันนี้นั้นก็เป๋นวันตี้ 3 เดือนตุลาคม พ.ศ. 2564 ค่ำว่าเป๋นวันอาทิตย์ ตรงกับเดือน 12 แฮม 12 ค่ำ ค่ำว่าเป๋นวันอาทิตย์นา ศรัทธาญาติโยมตังหลาย ลุกได้แล้ว ตื่นได้แล้ว อาตมาภาพจะได้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เพื่อเข้าไปไหว้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเสียก่อน อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด ในวันนี้อาตมาภาพก็จะได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เพื่อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้อาศัยของศรัทธาญาติโยมของเฮา บ่ว่าอยู่ในตูบกาด บ่ว่าอยู่ในรถ บ่ว่าอยู่ตี้ทำงาน บ่ว่าอยู่ตี้บ้านตี้จอง อาตมาภาพก็จะได้นำต้านตังหลายนั้นไหว้พระสวดพุทธคุณ ธรรมคุณ สวดจ๋นเสี้ยงเถิงคุณหลวงก็ แล้วก็จะได้นำคณะศรัทธาญาติโยมนั้นเข้าสู่ในก๋านฮับฟังธรรมะยามเจ๊าต่อไป ก่อนอื่นนั้นอาตมา วัดเจียงใหม่ สถานีตี้สอง สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 101.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก จอมตอง FM 98.75 สถานีตี้ห้า สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม 106.25 และสถานีตี้หก สถานีวิทยุเด็ดเดี่ยวเรดิโอ FM 96.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมือง จังหวัดลำปาง เทคโนโลยี และก๋านจัดก๋าน กพ แม่เมาะ จังหวัดลำปาง FM 99.50 ตึงเก้าสถานี ก็ขออนุโมทนาสาธุตวย เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เพื่อเป๋นมงคลกับเจ้าของสถานี และตี้หลับตี้นอนของศรัทธาญาติโยมต่อไป ตั้งอกตั้งใจ๋ ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมัสสะ สะถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ทานะปะระมีสัมปันโน ทานะอุปะปะระมีสัมปันโน ทานะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ศีลปะระมีสัมปันโน ศีลอุปะปะระมีสัมปันโน ศีลปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปะระมีสัมปันโน เนกขัมมะอุปะปะระมีสัมปันโน เนกขัมมะปะระมัตถะปะระมีสัมปันโน ไมตรี กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปะระมีสัมปันโน ปัญญาอุปะปะระมีสัมปันโน ปัญญาปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา วิริยะปะระมีสัมปันโน วิริยะอุปะปะระมีสัมปันโน วิริยะปะระมัตถะปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน อิติปิโส ภะคะวา ขันติป ปาระมีสัมปันโน ขันติ อุปปาระมีสัมปันโน ขันติ ปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปาระมีสัมปันโน สัจจะอุปปาระมีสัมปันโน สัจจะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปาระมีสัมปันโน อธิฏฐานะอุปปาระมีสัมปันโน อธิฏฐานะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา เมตตาปาระมีสัมปันโน เมตตาอุปปาระมีสัมปันโน เมตตาปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปาระมีสัมปันโน อุเบกขาอุปปาระมีสัมปันโน อุเบกขาปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปาระมีสัมปันโน ทัสสะอุปปาระมีสัมปันโน ทัสสะปรมัตถปาระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน นันทติโกโน วัตตะโส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปรับแปรตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ หวังนำไม้ และปืนไฟ อธิฏฐานะปารมี ปราบ ปราบ ปราบไปจุแห่ง แข็งแกร่งแรงแรง ปราบหมู่มารปีศาจ ปายเวกทุกทเวทิ นางธรณีอัศจรรย์ เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟอง นาน้องนานอกเป๋นข้าวตอกดอกไม้ มาปู๋จาพระเกณฑ์ไตรสถาน พระปุตตังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโผดโผด ผู้ข้าแต๊ตี้ดี แม่นางธรณีออกมารีดม้อยผม อยู่ขี้คร้านคานจังไรขัดขงา สับป้นดินป้นน้ำนาทีลงปะไป ก็อับตับเต้าปะยามาน เอาอาปุนกัวไปยกมือตุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋นนะ มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้ เก้าจั๊นตั้งไว้ตังหน้าก็ได้ เก้าจั๊นตั้งไว้ตังหลังก็ได้ เก้าจั๊นตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจั๊นตั้งแต่ตี๋นเถิงหัวก็ได้ เก้าจั๊นแสนวา ลูกปืนจักมาเสมอเหมือนฝนแสนอา ก็จักบอกมาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ามแผ่นดิน กั๋นกาละเนิด กึ๊ดเถิงคุณพระ ปิต๋า คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุราชเจ้าก็ดี คุณพระเจ้าตนภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังตนตั๋วแห่งข้าพเจ้าในวันนี้คืนนี้ จิ่มแด่เต๊อะ จุ่งมาปกปักฮักษายังเจ้าของสถานี กู้สถานี และต้านผู้ฟังจุคนคนนะ จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต่อไปก็เจิญศรัทธาญาติโยม แผ่เมตต๋าหื้อตั๋วเก่า ณ บัดนี้เน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใด คนใดก็ตาม ในชาติใดๆ ก็ตาม ขอหื้อเจ้ากรรมและนายเวร จงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อไปเลย แม้แต่กรรมที่ใครๆ คนใดก็ตาม ทำแก่ข้าพเจ้าก็ตาม ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อไม่มีเวรกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอหื้อข้าพเจ้า ครอบครัว บุตรหลาน ตลอดจนวงศาคณาญาติ และผู้อุปการะคุณของข้าพเจ้า มีความสุข ความเจริญ ปฏิบัติสิ่งที่ดี และสิ่งที่ชอบตลอดไป สัพเพ สัตตา อันว่าสัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไปด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ก็ได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และบารมี 30 ทัศของครูบาเจ้าศรีวิชัยเรียบร้อยแล้ว ก็แผ่เมตต๋าหื้อตั๋วเก่า และแผ่เมตต๋าหื้อสรรพสัตว์เจ้ากรรมนายเวรเรียบร้อย ญาติโยม อานิสงส์แห่งก๋านสวดมนต์นั้น ก็มีตึงหมดตึงมวล 12 ประก๋าน นึ่ง สวดมนต์ทุกวันเป๋นมงคลแก่ตั๋วเองและครอบครัว สอง เป๋นก๋านบำเพ็ญภาวนาอย่างนึ่ง สาม ทำให้จิตใจ๋บังเกิดกุศลได้ง่าย สี่ ทำให้ใจ๋สงบสุข ห้า เหมาะสำหรับเตรียมตั๋วก่อนวิปัสสนากรรมฐาน หก เป๋นบุญที่กล่าวคำศักดิ์สิทธิ์ที่พระพุทธเจ้าบัญญัติไว้ เจ็ด สวดมนต์เพื่อถวายเป๋นพุทธบูชา แปด เพื่อป้องกันภัยวิบัติ เก้า เพื่อความสำเร็จในสมบัติทั้งปวง 10 เพื่อให้ทุกข์ต่างๆ หมดไป 11 เพื่อเป๋นคันขจัดภัยต่างๆ 12 เพื่อบรรเทาความเจ็บปวดต่างๆ อันนี้คืออานิสงส์แห่งก๋านสวดมนต์ตี้นำศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมไหว้เมื่อเจ๊านี้อาทิตย์นี้เนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพจักได้อู้ได้จ๋าธรรมะ สอนจิตสอนใจ๋หื้อกับศรัทธาญาติโยม ก่อนตี้จะอู้นี้ก็ขอขอบพระคุณ อนุโมทนาขอบคุณ กราบขอบคุณท่านพระครูใบติกาพรชัย ตี้ได้เข้ามาผ่อตางเฟซตางไลน์ และอนุโมทนากับโยมนนท์สิริเขียว อินเขียว ตี้ฟัง และอนุโมทนากับโยมแม่นงรัก พิษทองจ๋า บ้านเหล่ายาวใต้ และอนุโมทนาโยมทองคำ ทิวงศ์คำ ฟังอยู่ตี้บ้านเสาหิน ละปูน ชัดเจน โยมบุญเรือง จันทร์วงศ์ ฟังอยู่ และโยมพัฒนาน พิจิตรไพศาล ฟังอยู่ อนุโมทนาสาธุ และก็โยมพัฒนานเนอร์ และท่านตะวัน ชัยกิแร โยมแม่จันเพ็ญ คำโพธา โยมนิกร นออินตา อำเภอหางดง อนุโมทนาสาธุ โยมแม่เดือนเพ็ญ ทิมวาง โยมอำพร กันทะ ฟังอยู่ตี้ละปูน แล้วก็โยมยุพิน หอมมารา ฟังอยู่ตี้ในตั๋วเมืองเจียงใหม่ บ้านแม่หยวก และโยมอำพร ปัญญาน้อย ฟังอยู่ตี้ลำปูน อนุโมทนาสาธุ ลูกเจ้าเนาะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม วันนี้ซึ่งก็เป๋นวันติ๊ด อาตมาภาพได้รับภาระหน้าตี้มอบหมายเวลาจากท่านพระครูอภิวัฒนวิกรม ท่านประธาน ก็ได้หื้ออาตมาภาพนั้นได้มาอู้ได้มาจ๋า นำคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม อาตมามาอู้มาจ๋าหื้อศรัทธาญาติโยม เป๋นก๋านแนะแนว เป๋นก๋านอู้หื้อฟังนะศรัทธาญาติโยม ถ้ามันจะศักดิ์สิทธิ์นั้น เฮาก็ต้องเอาไปประพฤติปฏิบัติกั๋น ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย วันนี้เป๋นวันติ๊ด วันพูกเป๋นวันจั๋นทร์เนาะ วันจั๋นทร์ก็จะปะกั๋นแหมกำต๋อนบ่าย ในธรรมพญาคังคาก บัดนี้จื้อว่าธรรมสุโภโมกขะหมากเก้าหางในวันเจ๊านี้ วันพูกเมื่อคืนนี้อาตมาภาพได้ไปเตสน์ธรรมตี้บ้านศรีบ่อทองรุ่งเรือง อำเภอแม่ริม ตำบลขี้เหล็กปู้นเน่อ ศรัทธาญาติโยม ฮู้สึกว่าอาตมาภาพไปในหมู่บ้านนี้สองสามครั้งบ่าเดี่ยวนี้ ศรัทธาญาติโยม ก๋านนิมนต์นั้นก็คือแม่ศรีนิมนต์ และโยมป้อหลวงเสา เป๋นคนโทรมานิมนต์อาตมาภาพ วันพูกนี้ศรัทธาตี้ฟังตังแม่ริมก็พบปะตี้อาตมาภาพหั้นได้เนาะ อาตมาภาพไปเตสน์ในหมู่บ้านนี้สามครั้งนี้ละ ศรัทธาญาติโยม ก็วันพูกนี้ก็ 6 โมงก็จะเดินต้าเดินตางไปตี้บ้านศรีบ่อทองรุ่งเรือง โยมแม่ศรีนิมนต์ โยมป้อหลวงเสาเป๋นคนนิมนต์ไปในงานศพของญาติเปิ้น เอาละ ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย แม่น้อย ป้ออ้ายลูกละกา ลุงพันธุ์ แม่พิน แม่น้อย แม่หยวกลูกละกา แม่เพ็ญ คำโพธา หลายๆ ผู้หลายคน แม่ แม่ต้อย จอมตอง แม่เหลียว ขอลุกละกา โยมปี้ต่าย ตลอดศรัทธาญาติโยมตี้ฟังอยู่เนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้มาอู้มาจ๋าเรื่องศรัทธา เนี่ย ศรัทธาคือความเจื้อ ความเลื่อมใส ศรัทธาญาติโยม ผู้ใดที่มีศรัทธาก็คือมีความเจื้อ เจื้อว่าทำบุญได้บุญ ทำบาปได้บาป ทำบ่ดีได้บ่ดีนะ ศรัทธาญาติโยม วันนี้อาตมาภาพจะได้มาอู้เถิงเรื่องศรัทธาในพระพุทธศาสนา เฮามีอยู่สี่ข้อด้วยกั๋น สี่อย่างด้วยกั๋น ในพระพุทธศาสนาเฮามีสี่อย่างด้วยคือ นึ่ง กรรมศรัทธา สอง วิปากศรัทธา สาม กรรมสกตา สี่ ตถาคตโพธิศรัทธา มีสี่ประก๋าน ศรัทธาญาติโยม อันนี้ในพระพุทธศาสนาของเฮา ศรัทธาคือในศรัทธาในพระพุทธศาสนาเฮามีสี่อย่าง คือ กรรมศรัทธา เฮาเจื้อเรื่องกรรม เจื้อเรื่องกรรม ศรัทธาญาติโยม คนเฮาน่ะ ศรัทธาญาติโยม ตี้เฮาได้มาเกิดในมาพบพระพุทธศาสนา มันเป๋นบุญและเป๋นกุศลกับเฮาแล้ว ตี้เฮาได้ทำไว้จาติปางก่อน เกิดมาแล้วถ้าเฮาทำกรรมบ่ดี กรรมบ่ดีก็จะติดต๋ามตวยเฮาไป อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม กรรมตี้ทำเฮาตุ๊กอกตุ๊กใจ๋ ตี้เฮาได้พบปะปัจจุบันเนี่ย อี่ป้ออี่แม่ ก็คือว่ากรรมจาติปางก่อน อาตมาภาพเนี่ยเจื้อเรื่องกรรมนะ ศรัทธาญาติโยม ใผทำจาใดก็คงได้จานั้น ศรัทธาญาติโยม อาตมาภาพว่าเฮาทำดีก็ต้องได้ดี เฮาทำบุญก็ต้องได้บุญได้กุศล บุญนั้นเต้าอั้นตี้จะนำพาเฮานั้นไปสู่โลกในภายภาคหน้าได้ ถ้าเฮามีกิ๋นปัจจุบันก็เพราะบุญจาติปางก่อน เฮาได้เกิดมาพบพระพุทธศาสนาก็เป๋นบุญแล้ว เฮาเกิดมาครบ 32 ประก๋าน มันก็เป๋นบุญตี้เฮาได้ทำไว้แล้ว เนี่ย อาตมาภาพเถิงบอกหื้อปี้น้องศรัทธาค่อยสะสมกับบุญไปกำน้อยๆ น้ำตกใส่ถังก็ยังฮู้เต๋ม น้ำตกใส่หิน หินยังแตกอยู่ ศรัทธาญาติโยม เมื่อเฮามีโอกาสแล้ว ศรัทธาญาติโยม โอกาสนั้นมันเกิดขึ้นกับตั๋วเฮา เฮาก็ต้องตั้งหน้าตั้งต๋า ตั้งอกตั้งใจ๋ทำ อย่างอาตมาภาพมีโอกาสได้อู้ได้จ๋าศรัทธาญาติโยม อาตมาภาพก็ต้องไปเฟ้นเซาะหาธรรมตี้ศรัทธาชื่นชอบมาฟัง อาตมาภาพก็พยายามเซาะค้นคว้าหามาหื้อศรัทธาฟัง ได้สดับรับฟัง ศรัทธาฟังแล้วศรัทธาก็ได้บุญ ศรัทธาฟังแล้วศรัทธาก็ได้สบายอกสบายใจ๋ เพราะว่าอาตมาภาพเนี่ยจะเป๋นก๋ำลังใจ๋หื้อกับบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยเฮา ก๋ำลังใจ๋ศรัทธาญาติโยมเป๋นสิ่งตี้อันดีอันประเสริฐ มากกว่าเงินร้อยเงินล้านก็ศรัทธาญาติโยม คนตี้หมดก๋ำลังใจ๋เนี่ยชอบกึ๊ดสั้นนะศรัทธาญาติโยม ต้องฟัง หันหน้าเข้าฟังธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เจื้อเรื่องกรรม เฮาทำกรรมดี กรรมดีนั้นจะต้องต๋ามสนอง แต่ศรัทธาญาติโยมจะไปท้อเน่อ ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ก๋านสร้างคุณงามความดี เฮาก็เอาแบบครูบาอาจ๋ารย์ของเฮาหั้น เอาเป๋นแบบเป๋นอย่าง ในพุทธกาลในพระพุทธศาสนาก็มีพระเวสสันดรหั้นเนาะ ศรัทธาญาติโยม เวสสันดรเนี่ย ป้อแม่เปิ้นไล่ออกบ้านออกเมือง หมู่จาวบ้านไล่ออกบ้านออกเมือง เวสสันดร พระเวสสันดรเฮาเนี่ยบ่เกยย่อท้อในก๋านสร้างคุณงามความดี หื้อตานไปจ๋นเสี้ยงหมด จ๋นเตพระอินทร์มาเอ็นดูสงสาร ศรัทธาญาติโยม จ๋นพระอินทร์มาลองใจ๋ว่าพระเวสสันดรเฮาเนี่ยได้ทำแต๊ก่อย เนี่ย ต้านตังหลาย อี่ป้ออี่แม่ อี่ป้ออี่แม่ก็ยังอั้นก็กึ๊ดเถิงในธรรมแมงสี่หูห้าต๋าหั้นก่ะ ธรรมแมงสี่หูห้าต๋า ศรัทธาญาติโยม ใจ๋ตุ๊กตะมีความกตัญญูต่อป้อต่อแม่ สุดท้ายใจ๋ตุ๊กตะก็ได้เป๋นลูกเขยพญาเจ้าเมือง สุดท้ายใจ๋ตุ๊กตะก็ได้เป๋นลูกเขยของต้านเศรษฐี และมีเงินทรัพย์สมบัติสร้างบ้านสร้างเมือง โดยมีพญาอินทร์น่ะเปิ้นมาจ้วยเตื่อมจ้วยแท่ง เนี่ย ใผตี้มีความกตัญญู ใผตี้มีความสร้างบุญสร้างกุศลเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้แน่นอน ศรัทธา เนี่ย ต้องเจื้อเรื่องกรรม เจื้อเรื่องบุญ สอง วิปากศรัทธา คือเฮาต้องเป๋นเรื่องวิบากของคนเฮา มีกั๋นกู้คู่กู้คน วิบากกรรมเนี่ย ศรัทธาญาติโยม เฮาบ่ได้ใจ๊จ๊าดนี้ เฮาก็ได้ใจ๊จ๊าดหน้า บางคนศรัทธาญาติโยม โอ้ มีเงินมีทองนักหนาปาป้าน บ่สามารถกิ๋น บ่สามารถตานได้ ต้านตังหลาย ว่าบ่สามารถกิ๋น บ่สามารถตานได้ เพราะว่ามีเงิน เพราะว่าบ่สามารถตี้จะไปสร้างบุญสร้างกุศล เพราะบ่สบาย อยู่ตี้บ้านตี้จอง โอ้ หื้อลูกหื้อหลานได้จ้วยดูแล หื้อลูกหื้อหลานได้ผ่อ เอาไปโฮงยุกโฮงยา ว่าวิบากกรรมของคนเฮาเนี่ย มันบ่เหมือนเต้าเดียวกั๋น ศรัทธาญาติโยมตี้เตียวไปเตียวมา อันนี้ก็เป๋นบุญละ ศรัทธาญาติโยม อาตมาภาพก็เป๋นบุญละ ตี้ได้อู้ได้จ๋าศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เพราะฉะนั้นวิบากกรรมของคนเฮามันเหมือนกั๋น กามสกตศรัทธา คือความเจื้อว่าสัตว์ย่อมเป๋นไปต๋ามกรรมของคนเฮาเนี่ย ย่อมไปเป๋นต๋ามกรรม เฮาสร้างกรรมดีก็ได้กรรมดี เฮาสร้างกรรมบ่ดีก็ต้องได้กรรมบ่ดี ต้านตังหลาย เฮาเยียะอย่างใดก็ต้องเยียะได้จาอั้น เพราะฉะนั้น อี่ป้ออี่แม่ อย่างเฮาปลูกลำไยก็ต้องได้ลำไย บ่ได้มะม่วงตึงบ่ได้หรอก เฮาปลูกบ่าโอก็ต้องได้บ่าโออะ เพราะฉะนั้น กามสกตศรัทธา คือเฮา สัตว์โลกย่อมไปเป๋นต๋ามกรรม ทุกคนย่อมไปเป๋นต๋ามกรรมตี้สร้างไว้กั๋นกู้คู่คน ตถาคตโพธิศรัทธา คือเจื้อความตรัสรู้ของพระพุทธเจ้าของเฮา พุทธเจ้าเฮาไปค้นคว้าเป๋นนักวิทยาศาสตร์ แล้วเอามาบอกหื้อเฮา เอามาชี้แนะหื้อเฮา แล้วเฮาก็ เปิ้นไปทดลองมาแล้ว เปิ้นได้ผลแล้ว เปิ้นถึงมาบอกหื้อหมู่เฮาต้านตังหลาย ต้านตังหลาย อีกนึ่งว่าศรัทธานั้นน่ะ มีห้าประเภท ศรัทธาตี้เฮาจะได้ยินกั๋นนะ มีศรัทธามีห้าประเภท ตะกี้เนี่ย ศรัทธาในพระพุทธศาสนามีสี่นะต้านตังหลาย ศรัทธามีห้าประเภท นึ่ง ศรัทธาจุ่งมา ศรัทธาดอกไม้ไหว ศรัทธาประเพณี ศรัทธาพยาธิ ศรัทธาหัวเต้า นี่ ศรัทธาจุ่งมามันเป๋นจาใด อี่ป้ออี่แม่ อาตมาภาพก็ได้เล่ามานักหนาปาป้าน ไปเตศน์ธรรมบ้านศพบ้านซาก ตี้หั้นก็ว่า นี่ ตี้นี่ก็ว่าแหม ต้านตังหลาย ศรัทธาจุ่งมา โอ้ คือลูกได้จุ่งป้อจุ่งแม่เข้าวัดเข้าวา ลูกจุ่งป้อจุ่งแม่เข้าวัดเข้าวา คือจาใด ศรัทธาญาติโยม มีในหมู่บ้านหมู่บ้านนึ่ง อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ลูกเลื่อมใสพระพุทธศาสนา ป้อแม่น่ะบ่เข้าวัดเข้าวา ลูกก็เลยไปขอป้อแม่นั่นน่ะเข้าไปบวชในพระพุทธศาสนา อี่ป้ออี่แม่ลองกึ๊ดเถิงธรรมอานิสงส์บวชหั้นกะ หินตะกุมารหั้นเนาะ บ่าหินตะกุมารน่ะ เป๋นคนตี้ชอบตังหันหน้าตุ๊เจ้า ก็ชอบจ้วยเหลือตุ๊เจ้า ไปจ้วยเหลือวัดวาอาราม แต่ป้อของเปิ้นเป๋นพราหมณ์ แม่ของเปิ้นเป๋นคนตี้ไปหาของป่ามาอะ สุดท้ายลูกเปิ้นก็ไปขอบวชในพระพุทธศาสนา เพื่อจะได้เข้าไปบวชเป๋นสามเณรนะ ศรัทธาญาติโยม ทรมานตั๋วไป 7 วันก่อนนะ เพราะว่าป้อแม่บ่หื้อไป สุดท้ายป้อแม่ก็ใจ๋อ่อน สุดท้ายก็ได้ไปตวยติดต๋าม ต๋ามตวยลูกของเปิ้น สุดท้ายก็ได้เกิดตี้ดีต้านตังหลาย มหินตะกุมารก็เลยบวชในพระพุทธศาสนา บวชเถิงเป๋นตุ๊เจ้า ก็โผดป้อโผดแม่ต่อไป เพราะฉะนั้นศรัทธาจุ่งมาก็คือลูกจุ่งป้อแม่เข้าวัดเข้าวา สร้างคุณงามความดี ลูกไปบวชเป๋นตุ๊เป๋นพระอยู่ในวัดในวา ศรัทธาดอกไม้ไหว ศรัทธาญาติโยม เป๋นศรัทธาตี้บ่มีความมั่นคงในพระพุทธศาสนา เปิ้นเล่าอะหยังก็เจื้ออันนั้น เปิ้นว่าเหล้าบ้านเหนือเป๋นตุ๊เจ้าบอกหวยดีก็โล่ไปตางปู๊น เปิ้นว่าตุ๊เจ้าวัดใต้อย่างอั้นนี่ก็โล่มาตางเพแหม โล่ไปโล่มา ศรัทธาบ่มั่นคงในพระพุทธศาสนา ศรัทธาญาติโยม ถ้าเฮาเจื้อกำพระพุทธเจ้า เจื้อเรื่องศีลเรื่องธรรมเนี่ย รับรองว่าเฮาจะเป๋นผู้ตี้มั่นคง วัดวาอารามเฮานั้นก็เจริญรุ่งเรือง พระพุทธศาสนายิ่งบ่าเดี่ยวนี้นะ ศรัทธาญาติโยม เฮาต้องฟังหูไว้หู ต้องผ่อด้วยต๋าหันก่อน เถิงจะเจื้อ บ่าเดี่ยวนี้ โอ้ มีแก่ตุ๊เจ้าเดือดร้อนกั๋นต้านตังหลาย โดนจี๊โต้ษใส่พ่อง บ่ใจ้โต้ษพ่อง สะปะสะปัน ทำหื้อหมู่เฮาต้านตังหลายเนี่ยจะท้อจะถอยกั๋น สาม ศรัทธาประเพณี ประเพณีก็คือศรัทธาในหมู่บ้านนั้นๆ เนี่ย บางคนก็เมาแต่เยียะเวียกเยียะก๋าน ถ้าปี๋ใหม่แหเตื้อง เข้าพรรษา ออกพรรษา เดือนยี่เป็งแห เขาจะไปกั๋น แต่ศรัทธาขึ้นสีขาวน่ะ ไปวัดไปวากั๋นกู้วันพระวันศีล ก็เป๋นแบบอย่างหื้อกับศรัทธาลูกหลานต้านเต้า ศรัทธาผญาติก็คนมาบ่เข้าวัดเข้าวา ตุ๊เจ้าไปสืบเจื้อตุ่มเจื้อต๋าหื้อหายแล้วก็เริ่มเข้าวัด เอาเข้าๆ เมินเข้ามันก็หายไป ศรัทธาญาติโยม ศรัทธาหัวเต้าก็คือศรัทธาบ่จ้วยวัดบ่จ้วยวา เปิ้นเยียะอะหยังก็ขัดเปิ้น ตัดต๋าตั๋วนี่ โอ้ ไปขนเอา ขนเอาเนี่ย ศรัทธาขึ้นสีขาวนี่มี แต่ศรัทธาตี้บ่ใจ้ขึ้นสีขาวนี่กะ เนาะ อาตมาภาพเนี่ยได้อู้ได้จ๋าหื้อศรัทธาญาติโยมเนาะ 4 โมง 35 นาทีแล้ว ศรัทธาญาติโยม 4 โมง 35 นาทีเนี่ย ก็อนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ฟัง โอ้ โยมสุแก้ว เปรมกัญญา เข้ามา โยมสมร ฟังอยู่ตี้ปู๊นตี้ไหนเนี่ย ฟังอยู่เน่อนะ โยมสมร แล้วก็โยมจันทา นิยมจันทา กองมูล อนุโมทนาสาธุ ตี้เข้ามาผ่อเนาะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ โอ้ โทรศัพท์อาตมาภาพด้วยก็จะเอามาก่อนเน่อ เดี๋ยวเอามา โทรศัพท์มาก่อน ศรัทธาญาติโยมตี้บ้านไก๋ๆ ตางฝางฟังแล้วเป๋นจาใดนะ ศรัทธา บัดนี้ก่ำลังจะเปิดสายหื้อศรัทธาญาติโยม เดี๋ยวอาจจะเอาธรรมมาเตสน์เนาะ 5 โมงนะ จะเตสน์ธรรม ศรัทธาญาติโยม เตสน์เถิง6 โมง เตสน์เถิง6 โมง บัดนี้ก็เวลาก็4 โมง 35 นาที ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกหั้น ก็อาตมาภาพเปิดโทรศัพท์เลยเน่อ เปิดโทรศัพท์ละ ปี้น้องศรัทธาญาติโยม ใผใค่อู้ได้จ๋ากับอาตมาภาพยามเจ๊านี่ก็ ยามเจ๊านี่ก็ลอง ปี้น้องตางสีบ่อทองฟังก็โทรมาได้เน่อ ศรัทธา โอ้ โทรมา 082-885-7225 เน่อ 082-885-7225 ใก้จะเถิง5 โมงแล้วนะ ตื่นๆ ได้แล้ว ตื่นๆ ได้แล้ว ตื่นๆ ได้แล้ว ศรัทธาญาติโยม ตื่นๆ ได้แล้ว โทรเข้ามาเน่อ 082-885-7225 เอ้า ลอง เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่เหลียวกา เจ้า โอ้ ฟังแต่เจ๊าแล้วเจ้า โอ้ ฟังแต่เจ๊าเลยเนาะ แม่เหลียวเนาะ เจ้า โยมปี้ต่ายหายแซบต้า จอมทอง เปิ้นเติ๊ก เปิ้นเติ๊กหลานเจ้า เออ เติ๊กหลาน เปิ้นมีหลานน้อยกา เจ้า ลูกแล้วเจ้า มาหื้อเลี้ยง เออ บ่ได้ไปตางใดเนาะ เจ้า แม่เปิ้นก็สบายดีเนาะ บ่ค่อยสบาย ท่านพระครู อ๋อ แม่บ่ค่อยสบายก็เลย ท่านพระครู เออ บุญรักษาแม่เหลียวเน่อ เออ เจ้า เจริญปอน แม่เหลียว แม่เหลียวจอมตอง เจริญปอน กราบไหว้สาครับ โอ้ มาตึงเมืองแล้ว ป้อน้อยบุญปอน ครับผม เป๋นบุญแหมวันนึ่งตี้ได้ฟังเสียงต้านแหมครั้งนึ่งนะครับ โอ้ ยินดี อาตมาก็ขอบคุณนะป้อน้อยเน่อ โอ้ ฟังตั้งแต่ต้านพระครูอภิวัฒน์มาเถิงวันนี้ได้เข้าหาไหว้พระเจ้าสองเตื้อแล้วนะวันนี้นะ เออ วันนี้นะ เออ เนาะ โอ้ อันยังจะเต้าศีลเต้าธรรมนะกับป้อเนาะ เดี๋ยวนี้เนาะ ครับผม นะ ขอบคุณป้อน้อยนะ ครับ บ้านสตรีโลโก้นะครับ น่ากะเนาะ ครับผม อนุโมทนาสาธุนะป้อเน่อ ครับ เอาเจริญปอน ป้อน้อยบุญปานฝาง เจริญปอน มา เปิดโอกาสหื้อ เอา 7 วันมาเตื้อง เอา เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า เออ เจ้า ลูกเจ้าแต๊ แม่ศรีทร เจ้า ลูกเจ้าแหละเจ้า อ๋อ ชัยปราการ ไปไหว้พระไปท่านพระครูถึงหน้า อ๋อ ยินดีในวันนี้ไปตางใด วันนี้บ่ไปไหนได้เจ้า อยู่เจ้า ฝนตกก่อ ตกแต่ว่ามันเป๋นนะเจ้า อ๋อ ยิน ต้องฝนตกก่อท่านพระครู ตกก่ะ ยินดีเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า ติดต๋ามตลอดแน่ เออ ท่านพระครู เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้า พายแม่หยัง รายงาน แม่จงดีฝาง โอ้ แม่จงดี วันนี้แม่จงดี แปลว่าอาตมาโชคดีแน่วันนี้นะ อ๋อ เจ้า เจ้า สาธุ ฝาง ตื่นเจ๊าได้แม่ด้า อ๋อ จะเตรียมตั๋วไปสลากวัดคูหาวารีเกษมสันป่ายาง โอ้ หื้อได้บุญนักๆ นะแม่เน่อ เจ้า หื้อแม่มีคน นำชมรมปฏิบัติธรรมเมืองฝางไปจ้ะ ยินดีนะแม่เน่อ เจ้า เจริญปอน โอ้ แม่จงดีนี่เปิ้นเป๋นสะพานบุญหื้อกู้วัดกู้ต๋นนะ ศรัทธาญาติโยม เจริญปอน ไหว้สาครับ ท่านพระครูครับ ป้อหยัง ป้อวินกั๋นน่ะ ครับ ครับ ป้อวิน ป้อวิน ป้อวินฟังแต่เจ๊ากั๋น ป้อวิน ครับ ฟัง มันประสาทด้วยนะ ป้อวินอยู่เวียงป่าเป้านะวินเนาะ เวียงป่าเป้าครับ อ๋อ ป้อลูกเจ้าแต๊ บ้านสันขี้เหล็กครับ ป้อลูกเจ้าแต๊ ลูกเจ้าอะ ตื่น เถิงเวลาตี้ตื่นแล้วนะ ยินดีป้อวินเน่อ ป้อวินเน่อ ได้ฟังธรรมต่อเน่อ ครับ ไหว้สา เจริญปอน เจริญปอน ไหว้สาท่านพระครู ป้อบุญมี โอ้ ไปตังเวียงเป้ามาตังเมืองก๋างต่อ ครับ บุญมี ฝนตกชี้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  เออ ฝนตกแล้วกั๋นเนี่ย เมืองก๋าง โอ้ ตกนั่นหว่า โอ้ อันนี้เอื้อนแล้วเหรอเนี่ย ตกชี้ชี้คุณลุง โอ้ มันอากาศดีแล้ว ปี๋นี้น้ำดีเนาะ ครับ ปี๋นี้น้ำดี แต่โรคกั๋นนักเนี่ย ฟังครับ เปิดชัดเจนเลยนะครับเด้อ เออ ยินดี ครับ ยินดีเน่อ ครับ เปิดเสียงห้ามเด้อ ขอบคุณ ไหว้สา ไหว้สา ขอบคุณ ป้อบุญมี เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอิน แม่อุ๊ยอิน เจ้า แม่สาบสะเมิงนี่ก็บ่ไก๋กับวัดหนองเหียงเต้าใดนะ เออ เมื่อใดจะได้ไปหานะเจ้า มาเลย มาเลย ยินดีต้อนรับ ละอ่อนมันกั๋วโควิดเนี่ยมันบ่ไปส่งอะ เออ ก็เดี๋ยวมันจะหายละ ถ้ามันหายก็ไปเนาะ เออ ยินดีเน่อ เอาสักวันนึ่งก็แล้วว่าไปหาท่านได้เนาะ ยินดีเน่อ เออ เจริญปอน เป๋นก๋ำลังใจ๋ท่านพระครู แม่อุ๊ยอินฟังธรรมเน่อ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่จันติ๊บ มาก๋างเวียงต่อ แม่จันติ๊บ เจ้า แต่เจ๊าเจ้าก็ไปเลยเหรอ เมื่อใด ก็ 3 โมงอะ จัน 4 6 โมง มากับใผ มากับละอ่อน ไปแอนแปะต๋ามบ้านหื้อในข้างๆ บ้าน ไปสูบข้าในตู้เย็นนั่นน่ะ อ๋อ เออ บ้านเสี้ยน บ้านเสี้ยนของลูกอะ อ๋อ ไปกับแม่กับละอ่อน ยังมาแวะวัดอะ ยังมาแวะวัดอะ แต่แรกอะ เจ้าก็หมด บ่ค่ำบ่คืนละ อ๋อ ยินดีเน่อ เจ้า บุญรักษา เจ้า ไหว้สาเจ้า เออ เจริญปอน แม่จันติ๊บ เจริญปอน เอาคนน้อย คนนั้น ครับผม ป้อสิทธิ์เน่อ โอ้ อุปสก ป้อสิทธิ์ ป้อสิทธิ์ หางดง ครับผม ป้อสิทธิ์ ลูกเจ้าเด้อ ป้อสิทธิ์ ได้หางดง ครับ หางดงน้ำท่วมก่อ น้ำท่วมแน่ แต่มันตกก่อน แต่ว่าก็ตก เออ แล้วป้อไปเยียะก๋านตังใด โอ้ ตัดพริกอยู่บ้านนะครับ โอ้ 66 แล้ว เออ ตัดพริก ยินดีเน่อ ฮักษาสุขภาพเน่อป้อเน่อ ครับผม ยินดีเน่อ ตี้เป๋นก๋ำลังใจ๋หื้อเน่อ ครับผม เจริญปอน เจริญปอน โอ้ หนักนะ เจริญปอน ครับ ไหว้สาท่านพระครู ท่านอุบาสกตังเพ่มาเจดีย์สันว่า โป้ ข้ามมาหลายปี๋หั้น ฟังตลอดนะท่านเน่อ เออ วันนี้ไปตังใด วันนี้ก็บ่ไปไหน บ้านนะท่าน ไปตังใดเนาะ ครับ บุญรักษาป้อเน่อ ไหว้สาท่านเน่อ เออ ก็ได้อยากเตศน์ธรรมต่อ เจริญปอน เจริญปอน ป้อบุญตัน เจดีย์สามยอด เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อยู่ตี้ไหน เจ้า ตี้ไหน อยู่บ้านทาหลายสายเจ้า บ้านทาหลายสาย ละปูนก่อแม่ เจ้า ละปูนเจ้า บ้านทาละ แม่หยัง อำเภอแม่ทาเจ้า แม่หยัง ฮะ แม่ตา วังขา แม่ตาเจ้า แม่ตา บ้านทาหลายสาย เจ้า โอ้ ลูกก่อยมาหาแม่ อยู่ไล่ท่าน อันนี้พวกกันเนี่ย ก็อัน มันไปตัง น่ะ ตังลำปางว่ะ โอ้ ตังลำปาง อำเภอแม่ทาเนี่ยเจ้า อำเภอแม่ทาเนี่ย เออ อำเภอแม่ทาเปิ้นเนาะ บ้านทาหลายสาย เจ้า อ๋อ คนฟังนักก่อแม่ตะปูนน่ะ เจ้า ฟังหลายจ้ะ เออ แล้วแม่ฟังธรรมต่อนะแม่เน่อ แม่ตาเน่อ เจ้า ยินดีเน่อ เจ้า เจริญปอน โอ้ อาตมาก็มีหลายตี้หลายตาง เอา เจริญปอน นมัสการเจ้า จากหลังการแม่สาว อำเภอแม่อายเจ้า แม่หยัง แม่จันโสมเจ้า แม่จันโสม มาเจ๊าเน่อ แม่จันโสม เจ้า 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 ได้ไหว้พระ ได้อัน ได้ไหว้พระไหว้เจ้าโตยท่านพระครู โอ้ ดีอกดีใจ๋วันนี้นะ บ่ใจ้เป๋นศรัทธาดอกไม้ไหวเน่อเจ้า ตรงไปเลย ตรงไปเลยนะ เจ้า เฮาเป๋น เออ เจ้า เออ หลังกาดหยังก่อแม่ แม่ หลังกาดหยังก่อแม่ แม่จันโสม สังกัดแม่สาว แม่สาว โอ้ อัน เจ้า เปิ้นเป๋นกาดหั้นกา เจ้า กาดใหญ่ หลังกาดแม่อายนะ ต้านจั้งเอาไปลง กาดแม่อาย หลังกาดแม่สาว มันหลายตี้ด่า เจ้า หลังกาดแม่อาย แม่สาวเจ้า ยินดีนะแม่เน่อ เจ้า ยินดีเน่อ เป๋นศรัทธาตรงไปตรงเลยเน่อ เป๋นก๋ำลังใจ๋นะเจ้า นมัสก๋านเจ้า ขอบคุณ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ มาเพ่นหั้น แม่สุแก้ว แม่สุแก้วหั้นละหั้น เจ้า แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ โอ้ ได้ไหว้พระไหว้นี่โตยต้านพระครูแต่เจ๊าแล้วเน่อเจ้า เอา ได้ฟังธรรมนะ เจ้า เจ้า ยินดี เปิ้นฟังกั๋นนักกั๋นหลายนะ ต้านพระครู โอ้ ยินดีนะแม่เน่อ เจ้า สิทธิ ศิลาพร สิทธิเจริญนี่นะ เจ้า ฟังกั๋นนักกั๋นหลายเน่อเจ้า ต้านพระครูเจ้า ขอบคุณแม่เน่อ เจ้า กราบไหว้สา สาธุนะเจ้าเน่อ เจริญปอน ปอลืมบอกเบอร์ฮะ เจริญปอน ไหว้สาเจ้า แม่จรูน เจ้า โอ้ แม่จรูน แม่จรูนมาแล้ว โอ้ แม่จรูนมาทั้งเมืองเลยนะคนนี้นะ ขอบคุณเจ้า โอ้ ลูกเจ้า โอ้ แต่ ฟังแบบ อ๋อ ฟังตั้งตี 3 แล้วเจ้า โอ้ แล้วจะว่าไปแอ่วก๋ายเน่อ ระวังนะ บ่าเดี่ยวโรคนักของหมอหั้น อ๋อ บ่ได้ไปไหนเจ้า ช่วงเนี้ย ก็มันใก้ๆ นี่กะ วัดพระสิงห์ วัดอะหยังใก้ๆ เฮาบ้านน่ะ วันนี้วันตี้จะปานใดแหม ก็ยังบ่ฮู้เลย บ่ได้ถามลุงบ่าวเตื้อเจ้า ท่านอยู่ก่อ วันนี้วันติ๊ดเนาะ เอ้ย วันนี้หื้ออยู่อยู่วันนี้นะ วันนี้หื้ออยู่อยู่ เจ้า ก็ลองถามลุงบ่าว เจ้า บุญรักษาแม่เน่อ เจ้า ถ้าอย่างใดจะแวะเจ้า เจ้า สาธุเจ้า เจริญปอน ท่านกันกันเน่อ รับรอง เจริญปอน เอา เจริญปอน เอ้า 0828857225 0828857225 0828857225 เอ้า ใผจะโทรก็โทรเน่อ เดี๋ยวอาตมาจะเตสน์ธรรมแล้วนะ ได้เตสน์ธรรมนะ เอ้า ว่าจะได้ หายไปละหั้น เอ้า ศรัทธาญาติโยม เอ้า โทรเข้ามา 0828857225 เจริญปอน ตี้ติดๆ 70,000 กราบไหว้สาเจ้า อยู่ตี้ไหนแม่ อยู่ตี้แม่สมศรี บ้านน้ำทะลาน โอ้ แม่สมศรี เปิ้นก็ฟังกั๋นจะนักในบ้านนะ บ้านแม่ บ้านนันตารามนะแม่สมศรี บ้านเมืองฝาง อันนันตารามฝางปุ้นแล้วเนาะ โอ้โหฮะ แม่สมศรี อันนี้ฝางปุ้นกา ฝาง อาตมานึกว่าสารภี อันนึกว่าสารภีนี่เหรอ ฝาง เออ ใจ้ ฝาง อ๋อ ฟังอยู่ ฟัง เพราะวันนี้ไหว้พระสองรอบ เดี๋ยวท่านพระครูบรรยงเลย พอดีฝันน่ะ ฝันหยัง ฝันได้ไปปลด ไปปล่อยเพื่อนรุ่นน้องตี้แกไปแต่งงานอยู่สัปะตอง โอ้ เมื่อก่อนฝันว่าแกนี่นะ โดนมัดติดเต้าลำไย แล้วแม่จะไปเตะ แล้วแม่ตื่น แล้วเสีย คนนี้ถ้าแม่ไปเตะสู้เหล็กแกว่า แม่ก็สะดุ้ง ลุกนั่งกรรมฐาน เปิดวิทยุ โอ้ ท่านพระครูสวดอันนั้นพอดี พอดีปี๋นี้แม่เข้าพรรษา แม่สวดอันนั้น กรรมฐาน สวดอะหยังสักแปะ แล้วก็ปาฏิโมกข์ตัวเองอะ โอ้ ดีกะ อนุโมทนาเนาะ มาเด้อเน่อ รบกวนเปิ้นบอก เปิ้นจะโทรกั๋น กราบไหว้สาเจ้า เจริญปอน โอ้ แม่สมศรี นันตาราม อนุโมทนาสาธุเน่อ เจริญปอน ครับ ไหว้สาครับ ท่านอุบาสกผาย ครับ ผายนี่ อันนี้ตางบ้าน เอ้ย ตุ้งหัวจ๊างพี่ครับ โอ้ ตุ้งหัวจ๊าง ละปูนนะ นะโยมเนาะ ครับ โยมอยู่ตุ้งป้อแก้ว บ้านไม้สลี อ๋อ ได้กั๋นเน่อ ป้อแก้ว ป้อแก้ว วันนี้ก้าหลังได้ยินนี่แหละ ตางตุ้งหัวจ๊าง เออ ฟังพุทธเจ้าแต่บ่เกยโทรมาครับ เออ ตุ้งหัวจ๊าง ละปูนเนาะ ครับ ม่วนกั๋นตะปูนเนี่ย ได้มาบ่ได้ เพราะอาตมาเกยหันในหนังสือไปนะ อ่าน อ่านไปอ่านมาอะ เป๋น ครับ บ้านตุ้งหัวจ๊างเลยกะป้อ บ้านไม้สลีครับ บ้านไม้สลี ตำบลตะเคียนโป่งครับ ก่อย มันเป๋นบนดอยเหมือนกั๋นน่ะ ไม้สลี เออ บ้านตี้ราบเนี่ยครับ อ๋อ ป้อก็ฟังเมินแล้วกา ครับ โอ้ ยังก็ได้ป้อฟังธรรมเมืองต่อเน่อ ป้อแก้วเน่อ ครับผม ครับ ยินดีเน่อ ป้อแก้ว เจริญปอน โอ้ ตุ้งจ๊างมาแล้ว เจริญปอน เจ้าค่ะพระครู นี่ผาย บางสมอนเจ้า โอ้ แม่ แม่ลอยเจ้า แม่ลอย แม่ลอย เมินแล้วแม่ลอยบ่โทรมานี่ ฟังตลอดแต่เขาบ่ตันเจ้า โอ้ ยินดีเน่อแม่ลอยเน่อ เจ้า ฟังอยู่เน่อ ขอบคุณแม่ลอย อ้อ แม่สายสุดท้าย อ้อ เจริญปอน ไหว้สาเจ้า หั้น นี่แม่แก้วบ้านกอกเน่อเจ้า โอ้ แม่แก้วกั๋นเนี่ย บ้านกอก ประชาสมบูรณ์เจ้า แม่แก้ว อันนี้จื้อแม่เนาะ แล้วแม่ตี้แต๊ๆ จันทร์ศรี เดี๋ยวขอค้อนตาเดียวได้ อย่าจื้อแม่นี่นะ อันแม่ฟังแล้วคนเฒ่าเปิ้นตื่นเจ๊ากั๋น ลุกตุ๊ ดี ดี ขอบคุณแม่ ตี 2 ไป ตี 2 ไป ตี 3 มาตื่นกั๋นทุกวันแหละ เนี่ย ฟังก็จะหนักเน่อ ยินดีก็ได้ฟังธรรมนะแม่เน่อ เจริญปอน เอ้า แม่แก้ว เรียบร้อย เอาละ อาตมาภาพปิดโทรศัพท์ก่อนเนี่ยเนาะ เดี๋ยวอันเจ้าของสถานีจะเดือดก็ฮับสาย เอา อาตมาภาพจะได้เอาเรื่องธรรมะธัมโมมาอู้จ๋าศรัทธาญาติโยมเสียก่อน แล้วก็จะเตสน์ธรรมเลยเน่อ ธรรมวันนี้ยาวพอสมควรนะ ศรัทธาญาติโยม ฟังกะม่วนนะ ขอบคุณศรัทธาญาติโยมต้านเจ้าภาพ ธรรมตี้อาตมาภาพจะเตสน์นี่ก็จื้อว่า ธรรมจื้อว่า หมาเก้าหาง ผูกถ้วนห้า สุพรหมโมคคกุมาร ตี้อาตมาภาพจะเตสน์นี่นะ ศรัทธาญาติโยม ผูกถ้วนห้าแล้ว ก็มีเจ้าภาพก็มีแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกเต้าอุทิศส่งกุศลหื้อกับผู้ตี้เจี้ยงจีวิตไป นั่นก็คือป้อน้อยปาน แม่เงิน จีนาอิ และนายอเนก ชัยกวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน ก็ขออนุโมทนาสาธุโตย ก่อนตี้จะได้เตสน์ธรรมนี่ก็ขออนุโมทนาขอบคุณเจ้าของสถานี ฮับเวลาตั้งแต่จะตี 5 นี้เป๋นต้นไป ตั้งแต่ตี 5 นี้ตี้อาตมาภาพจะเตสน์ธรรมนี่ก็มีนึ่ง สถานีบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และสถานีตี้สอง สถานีวิทยุคลื่นธรรมะชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีตี้สาม สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย สถานีตี้สี่ สถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม 106.25 สถานีตี้หก สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 และสถานีตี้เจ็ด สถานีวิทยุมนต์เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณานิวัฒน์ สถานีตี้แปด สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 สถานีตี้เก้า สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 สถานีตี้ 10 สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 สถานีตี้ 11 สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 อำเภอฮอด จังหวัดเจียงใหม่ สถานีตี้ 12 สถานีวิทยุน่านฟ้าเรดิโอ 101.75 ตำบลป่าแดด อำเภอเมืองเจียงใหม่ และสถานีตี้ 13 สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า และสถานีตี้ 14 สถานีวิทยุดินแดนถิ่นล้านนา FM 103.50 บ้านโรงวัว อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีตี้ 15 สถานีวิทยุล้านนาเรดิโอสบปราบ อำเภอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีตี้ 16 สถานีคลื่นพระพุทธศาสนาเพื่อการศึกษาวัฒนธรรมวัดฝายหิน 104.50 วัดฝายหิน เจียงใหม่ และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง FM 103.00 และสถานี 18 สถานีวิทยุวิทยาลัยเทคโนโลยี ฝ่ายจัดการ กพ แม่เมาะ จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ FM 99.50 ขอขอบพระคุณอนุโมทนาสาธุเนาะ ศรัทธาญาติโยม เวลาใก้จะตี 5 แล้วเน่อ ใก้จะตี 5 แล้ว อาตมาภาพก็เจิญปี้น้องศรัทธาญาติโยมได้ ฟังในก๋านเตสน์น้ำเตสน์ธรรมต่อไป เปื้อจะได้เอาน้ำธรรมกำสอนตี้นั้นได้ไปสอนอกสอนจิตสอนใจ๋ศรัทธาญาติโยม ก่อนตี้จะได้ไหว้พระ ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรมนั้น อาตมาภาพจะเจิญปี้น้องศรัทธาสวดกูลหลวงตวยกั๋นก่อน เปื้อไล่โรคภัยไข้เจ็บออกจากบ้านจากเมืองต่อไปเน่อ หลังจากเตสน์ธรรม อย่างจะสวดมนต์เรียบร้อยแล้ว สวดกูลหลวงเรียบร้อยแล้ว ก็จะได้เตสน์น้ำเตสน์ธรรมตี้ว่า หมาเก้าหาง สุพรหม โมกขกุมาร นางไขฟ้า ผูกถ้วนห้า โดยเจ้าภาพแม่เพ็ญ จีนาอิ พร้อมด้วยลูกเต้าเหล่าหลานจิ่วผู้จิ่วคน ตานไปหื้อกับป้อน้อยปาน แม่เงิน จีนาอิ และนายอเนกชัย กวิน อุทิศบุญกุศลหื้อกับป้อสันชัย ชัยกวินต่อไป เอ้า ตั้งอกตั้งใจ๋ไหว้กูลหลวงเน่อ ไล่ตุ๊กข์ไล่โศกไล่โรคไล่ภัย ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ อะหัง วันทามิ สินทัสสะ อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ข้าขออาราธนาคุณ พระปิต๋า 21 จุ่งมาอยู่กำกวา ทวาทัสสะ มาตา คุณัง ข้าขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำข้างซ้าย เอโกนะติงสา ข้าขออาราธนาคุณ พระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้า และต้านผู้ฟังเจ้าของสถานี สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานี กู้สถานี พุทโธพุทธา ก๋ำจัดออกไปสัพพะศัตรู๋โรคร้ายตังหลาย อย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัย จุ่งตอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้า อัตถะติงสา ธัมมะคุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จง เป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังเจ้าของสถานี ธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู๋ และโรคร้ายอันตรายตังหลาย อย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุทัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊น แวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟังเจ้าของสถานี สังโฆ สังฆัส ก๋ำจัดออกไปสัพพะศัตรู๋โรคร้ายตังหลาย เสนียดตันอันตราย จงหื้อหายไป อย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลเลย จุ่งตอยหนีหื้อป๊น ด้วยเตชะคุณของพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สินทัสสะ อิติปิโส ทัสสะจาระคุณัง ข้าขออาราธนาคุณอาจ๋ารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพพมนต์ สอดสอด ทวาทัสสะ อาโป ข้าขอ ราธนาคุณพระคงคา 12 เอกาวิสสติ ธรณีคุณัง ข้าขออาราธนาคุณพระธรณี 21 สัตตวโย ข้าขอ นาคุณลมเจ็ดสะเตโจ กะขออาราธนาคุณไฟอกนะ เมื่อเรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ บัดนี้ข้าขออาราธนามากำจัดกระจายนะทะลอ หมดทลายพุทธสุนายทะสุนียะตนอยู่ได้นะกะโตกะกุสะโตสัมภโว อุนตุ จุ่งบังเกิด จุ่งบังเกิดเป๋นนะโมกะกุสะโต อาโปทะตามหื้อเยื้องทั่วกายา โมกะโตโคตะโมสัมภโว อุนตุ จุ่งบังเกิดเป๋นเมือง คือว่าพระโคนะโกมเป๋นธาตุลม หื้อเสื้อชาติโลมา พุทธกัสสะโปสัมภโว อุนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสะโปเป๋นเตโช ธาตุไฟหลั่งหลานสังหารเผาผลาญ สารพิษกะทิยา ตั้งแต่เกสาโลมานาคา ตันตาตะโจง มังสัง มะอาโด อัจจิ อัจจิ มิจจัง วากัง อัตตะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตะ อันตะกุณัง อุตตะติยัง กะเตสะ เปตะเสมัง อุปโล อิตัง เสโต เมโต อัสสุวัสสะ เกงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง ฝูงหมู่สารพิษกะทิยา กัณฑุกล่าวกะคาถา หื้อวิ่งหนี ตะกะโม โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นตา คือพระสีกยมุนี เป๋นปัตวียะกะโต เมตตโย สัมภโว อุนโต คือพระสีกยมุนี เป๋นปัตวีทัสสิยะกะโต ยะเมตตโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระสียะเมตไตย เป๋นอากาศธาตุ ฝูงหมู่สารพิษกะทิยา กันได้ยินกัวกาคาถาก็ทนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมนึกไหว้คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญา คุณสุกา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ คุณผลสี่ นิพพานหนึ่ง เป๋นเก้า นับปฏิยันตา เป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะ ปารมีสัมปันโน พุทโธ อนันตาธิกุณโณ วัตตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมมูลทิพย์มวล ตะกัวทิพย์เจียน 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤาษีนารอด คุณพระฤาษีนารายณ์ คุณพระฤาษีตางัว คุณพระฤาษีตาไฟ คุณพระฤาษีได้แสนโกฏ คุณบัณฑิตบท 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปโคต คุณปฏิสาวก คุณบัณฑิตสามเณร คุณมหากัญจนาเกณฑ์ คุณ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล มาบันดาลเป่าปานอสรพิษกัตติยา ศัตรูตังหลายสัพพะทั่วโลมาและอินทรีย์ กาโคอาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังวิตาปุกกายปะ กาโคอาราธนาคุณนิกายตังอาติมาสังอังโค กาโคอาราธนาคุณพระวินัยตังอา อาปะมะจุปะ กาโคอาราธนาคุณสัทธรรมตังแปด จิตนะวัฏฏะทยะกายะ กาโคอาราธนาคุณจยา คือพระมานะตุทาตานะจุตุกาเปกาสิบกาเอปันตา บัดนี้ผู้ข้าขออาราธนามาอยู่กลางศาล บัดนี้ผู้ข้าจะฟังด้วยไตรสรณคม คือพุทธังทัสสามิ ธัมมังทัสสามิ สังฆังทัสสามิ นะโมตัสสะ สะตัสสะ โม นะโมตัสสะ ปัสสะปู ศัตรูตังหลายก็ขาดเป๋นผงตี้เดือดตี้อยู่ได้ อินทรีย์หนีไปอยู่นอกกวาล กูจักอ้างองค์การนะกิ่งบันดาล กูจักเป่าสาอิมมาปาน ฝูงหมู่มารศัตรูก็ร้อนเรินอยู่บ่ได้ กูจักปิดตังวันตังกล่าว กูจักเล่าปะกาถาว่า สังวิสสาสุปุสสะนะปิตตันตวะกะตัง สัพเพพุทธาสมะตินทรันตังกล่าว กูจักเล่าเป๋นพระคาถา ว่า ปุตโตจะมัชฌิโม เสฏโฐ สะรีปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเมวะ จะ โกฏัญโญ ปุปปะโต ภะเก พะยะเก ภะวันติ อุปะริ อะทิฏฐาเน กะเนเย จะ กัสสะโป อะโต เจวะ อิสสะเต สัพเพ เต พุทธะมังคะละโย ตะวะ ปูจิโต โหนติ นิททุกโข นิพพันตะโว มะหาเตโส สะตะโสตถี ภะวันตุ เต เอาละ ศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยมไหว้คุณหลวง เปื้อไล่โรคภัยไข้เจ็บ ไล่สิ่งบ่ดีบ่ดีออกตี้หลับตี้นอนเนาะ นี่ก็อาตมาภาพได้หนีหื้อต้านเรียบร้อยแล้ว ต่อไปก็จะเตสน์น้ำเตสน์ธรรมเลยเน่อ อนุโมทนาขอบคุณศรัทธาตี้เข้ามาผ่อ ก็มีโยมมาลี โยมมาลี โยมมาลีเน่อ โยมมาลี โยมแจ่มจันทร์ ศรีล้อม โยมราวัณ กันทา โยมวันเพ็ญ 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 วันเพ็ญ โยมจันทา ทรตาน เอ้า โยมราวัณ กันทา ตะวากับปาลูกปาหลาน เอ้า เอาอาหารมาส่งจากเจียงฮาย อนุโมทนาเน่อ โยมแม่น้อยเน่อ กับลูกกับเต้าตี้มาก็อนุโมทนาสาธุโตย เอาอาหารมาส่ง เพราะว่าอาหารบ่าเดี่ยวนี้ก็เขียมนักแกเน่อ กับศรัทธาก็อินดูสงสาร ก็ปากั๋นมา แต่วานี้เปิ้นมาแอ่ว วันนี้ก็บ่ไปตี้ไหน ศรัทธาญาติโยม เพราะว่าสถานตี้วัดวันนี้ก็อาจจะเป๋นสถานตี้สอบ กศน. ของอำเภอดอยหล่ออยู่ เปิ้นมาสอบตี้นี่เนาะ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพจะได้เตสน์ จื้อว่าหมาเก้าหางผูกถ้วนห้า สุพรหมโมกขะนางไคฟ้า เตสน์เตสนา คราวตี้แล้วนั้น ศรัทธาญาติโยม ใจ๋ตุ๊กตะนั้น สุพรหมโมกขะนั้น ก็พญาเจ้าเมืองมาตุรครนั้น ได้ฮ้อง ในสุพรหมนี่เอาไก่ไปโจร เอางัวไปโจร เอาจ๊างไปโจร ปรากฏว่า งัวไก่จ๊างนั้นก๊านของเจ้าสุพรหมโมกขะหมด ศรัทธาตังหลาย สร้างความขี้มิ่งขี้โกรธหื้อกับพญาเจ้าเมือง เพราะว่าพญาเจ้าเมืองมาตุรครนี่อยากได้นางไคฟ้า นางกัญญานั้นมาเป๋นมเหสี เพราะว่านางเตวกัญญานั้นเป๋นแม่ญิงตี้งาม ก็เลยแกล้งเปิ้นหาโต้ษจี๊ใส่สุพรหมโมกขะ แต่เจ้าสุพรหมโมกขะก็ชนะกู้อย่างต้านตังหลาย วันนี้พญามาตุรครจะเยียะจะได้แหม ข้าได้เมียเปิ้น มันเป๋นตุ๊กข์เนี่ย ศรัทธาญาติโยม พญาเจ้าเมืองข้าได้เมีย เจ้าจี๊โต้ษใส่เปิ้นก็ชนะกู้อย่าง วันนี้พญาเจ้าเมืองมาตุรครน่ะ มาตุรีนครเนี่ยจะเยียะจะได้แหม จะได้นางเทวกัญญาเมียของเจ้าสุพรหมโมกขะได้ก่อ ก็เจิญปี้น้องศรัทธาญาติโยมได้สดับรับฟังต่อไป เอ้า เจ้าภาพก็แม่เพนเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง ราชา อุปะยัง ติสสะ โพธิสัตโต ภะโก เสฏฐี เต สัตตะโว ตุดาสะ โพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเต้า ปากั๋นฟังธรรม ตังสถานีวิทยุคลื่นสีขาว จื้อว่าหมาเก้าหาง สุพรหมโมกขะ นางไคฟ้า ผูกถ้วนอาตามบดีว่า ปะรัง ราชา ดังนี้เป๋นต้น ตะโต ทัดนั้นไป บ่จาเจ้าต๋น ปัปปะลา พิจารณา หาจ้องอุบายหื้อหนอ บุญไปกำปาไขกำนา มรณาจักได้เถิงมาสี บังอ่อนยอดซอย มาเป๋นกู้หอยปิมแปง สมคะนิ่งไฟอ้าง บ่หวิดหวังเสียดหน่าย ใจ๋เข็ญใจ๋นั้นโสดแลนา มันบ่มีโต้ษติดต๋อนกั๋น จักหื้อคนภักน้อยใจ๋ต้อย สมานนำเอาต๋นไปฆ่า ความหนาวามวาย คนตังหลายจักกล่าวอู้นินตา ว่าเฮานี้นาไร้โอษ มันคนบ่มีโต้ษอันใด ป่วยหื้อคนได้เอาอาจ นำเอาผ้าไหมฟาดเป๋นปี๋ ผิดประเพณีแบบเบา จารีตเก่าเดิมอ่อน เจ้านครฝ่ายราษฎร จักหมายบาทเกืองกา เจ้าประหลาดน้อยใหญ่ ได้อยู่สมปานนา เกยถวายบรรณาก๋ารบ่ปอน ตั้งแต่ก่อนเดิมมา จักมาตุลาขาดยังตราดไมตรี ปอกกาหนีหลีกหน้าบ่เอี่ยว มาก๊าขายของ กาดจักมองเสียเปล่าของเก่า บางต๋าหมู่ประชาราษฎรนา หันไม้หมาดมองขี ก็จักหนียกย้ายไปอยู่ต่างด้าวเมืองไก๋ เจ้าอ่อใจ๋ยศใหญ่ ตกอยู่ในกามตัณหา พิจารณาสันส่อง อาจ้องอุบาย หื้อใจ๋หนุ่มเนาหนอ พระเจ้าทะลงญาณ คือสุพรหมโมคคะกัมพา ได้ความหน้าเป๋นปี๋ เล็งอ่านปกกะละนี้กว้างใหญ่ อยู่หนใต้เวียงใจ๋ มีสัตว์จังไรใจ๋กล้า เฝ้าอยู่ต้านหลวงหลาย จักเกตหมายเป๋นหมู่ มังกรอยู่เป๋นโจม งูตังหลายเฝ้าอยู่ทุกค่ำเจ๊า คนไปปั่นไปไก๋ มันย่อมไล่บัดเดี่ยว ริบเดี่ยวกาบกิ๋น ความหนาววามวายใจ๋ คิดไล่ไปสู่หนองใหญ่ เตี้ยงตับอินดี มวยมางลอดขึ้น จักเอาสีโสภาอยู่ปราสาท อ่อใจ๋เตี้ยงบ่มีภัยสักคนนา เจ้าปรายศใหญ่กาดนิ่งไขว้สุดปาย ก็วางหมายปงกาดเรียกอามาตย์ก๋านผู้จนะแควนใจ๋ มาใก้เหลียวปันแล้วไขปันกล่าวจี้แจ้งถี่ ขิยาว่าดูราตุนตาเหย ฮู้แควนมึงจุ่งไปประตานลงตันป่าไม้ เรียกใจ๊กิไลอนาถา หื้อมันมาเวยเวย บัดนี้ขุนตังเร็วไวว่องเข้าสู่ป่าไม้ กะตาไปลอดตึงตี้จอดเกหาแห่งต่อปุตตาหนุ่มเนา แล้วก็บอกเล่าต๋ามมีหน่อบุญนี้ยอดซอยกั๋นอู้แจ้งไขว้ ขิยารีบกะลาละปากจากเฮือนต๋น ต๋ามคุณคนใจ๋ออกป่าไม้ดงป่า รีบไปบ่จาตัดต่อหน้า ออกคำก็มีอั้นแลนา เมื่อนั้นนา พญามัจจุราชผู้ห้าวหาญใจ๋อ่าน องค์อาการต้านต่อเจ้าน้อยหน่อบุญไป ว่าดูราใจ๋กำพร้าเหย อันว่าอยู่ต่อหน้ากองต๋าเฮานี้นา ใค่ได้ดอกบัวอุบลใหญ่ดวงงามมา อันมีหลายหลามบ่ปอน อยู่ในบ่อนบกกะละนีดอกใหญ่ ดอกมีบ่หลายอยู่อ่อนใต้เวียงใจ๋ มึงจุ่งไปเลือกใส่เอาหื้อได้ดังใจ๋ เดี๋ยวไว้ปอกเต้าวันพูกเจ๊ายามงาย นำมาถวายเฮา ผู้ปราบเต้าปะลา กันว่ามึงหาบ่ได้ดังใจ๋กูแล้ว คนต๋าใจ๋กล้าด่ามึงสับปาน กันว่าเจ้าออจันทิราชกล่าวเสียงขาดสุกัน หน่อขุนธรรมหน่อเต้าตุ๊กอับไม้ใจ๋ จึงเลี้ยวไว้กับไว้ลาต้านไทย แล้วก็ปิ๊กขึ้นตี้อยู่แดนต๋น ใจ๋เววนพระแผ่บ่ฮู้จักแก้สันใด ตี้นานสีตรงไว้หน่อต๋า นางไก่ฟ้าเทวกัญญา อันหน่อปุตตาหนุ่มเนา หน้ามนเศร้ามองปานเจงงา วันถามว่าข้าแด่ปี้เจ้าเอ๋ย เจ้าออใจ๋ยศใหญ่ ปงอาชญาใส่สังจาทิตตามมาแต้มเล่า น้องอันปี้เจ้านั่งเศร้าโศก นางทุกข์โศกเถื่อนตอง อยู่ในบ่อนหัวใจ๋ ขอปี้จุ่งบอกมาเวยเวย ตามเมเจ้าไขว่าตี้ตอบตอยว่าดูรา นางนาฏน้อยโสภา กันว่าเจ้าปาตาใจ๋หยาบได้ขนาบปงปานปี้ไปปานเตว่าไปสู่ตี้หนองโมคคัลลานี้ หนองใหญ่มีดอกบัว อยู่หนใต้เจียงกาน ปี้ไปเก็บปิ๊กขึ้นมาถวายแก่พญาเป๋นเจ้า วันพูกเจ๊ายามก๋าย ปี้จักเตี้ยงต๋ายปะรอด คืนหลังเตี้ยงได้เสียหนองเนาแก่เจ้าว่าปาดี เหตุว่าหนองนั้นนา นั้นสอดมีสัตว์ร้ายโอด มีตึงจักเข้ไก่มังกรเต็มดอง งูตังหลายเป๋นหมู่เฝ้าแอ่นอยู่ คืนวันคนไปปันไปก๋าน สัตว์น้อยใหญ่ไปก๋าย มอว่างัวควายจ๊างม้า มันก็คาบกิ๋นลงคอ บ่เหลือคอเครื่องกลางกิ๋นต๋าสลาม บัดเดี่ยวกั๋นปี้เตียวไปรอดเถิงหนองใหญ่บัวบาน เตี้ยงได้เป๋นอาหารเลี้ยงสายแห่งสัตว์ใหญ่ได้เดลี กั๋นปี้แล่นหนีปิ๊กปอกบ่ได้ดอก มาถวายยามถวายพูกเจ้า เต้าเจ้าเวียงใจ๋ก็จักหื้อคนใจ๋กล้านำปี้ไปฆ่าแตงฟัน ดับก๋ายลาภาคป๊นจากตังต๋าย ย้อนผีภัยกั๋นหยาบมาขาบขาบคนเดียว ปี้จักเสียหนองหล่อเบา เตียวเจ้านำไปอยู่ออดใจ๋ปราสาท เป๋นอัครราชมเหสี สาวจี๋หนุ่มเนาแวดเฝ้าเอาใจ๋ ยามนั้นสีต้องไหว้แว่นฟ้าเตี้ยงจาก ปี้จะใส่ต๋ายจักไขกล่าวกะเจหูตังเตียว ปี้จักออกดงเขียวเตือนทองเข้าสู่ห้องเวียงใจ๋ เตียวผ่าเวียงไปอุ่นต๋ายต๋ามตังใต้กองหลวง อันคนปังปวนยายาตั้งตุกกาดขายของ กั๋นปี้ปองไปรอดเถิงสะใหญ่ปกกาดนา จุ่งแป๋งใจ๋ดีตังปัน อย่าได้สั่นดาสาย เอสัตว์ตังหลายนั้นเล่าจักบ่เยียะร้ายแก่เจ้าบุญมี จักผาตานีจ้วยหื้อปี้ได้ดังหมาย ปี้จักบ่ต๋ายความนา ย้อนสัตว์หยาบจ๋าปาดาบ่มรณะ มวยมางด้วยดาบเจ้าความบาง ปี้อย่าใจ๋จังต๋ามลิล่ำตวยตา แม่นนาดับไปจ๋ำวิบาก เฮายังบ่มาเถิงหนองนี้นา ย่อมไปสู่เมืองบอนเตียมต๋น ต้านเต้าปราบเต้าคงสวรรค์ คนสามัญตวยไร้บ่อ่อนได้ ปิ่นแป๋งแลนา กั๋นวันรุ่งเจ๊าหน่อ พระเจ้าบุญกว้างก็ละนั่งไขฟ้า แล้วก็รีบกาเหลียวไฟ เตียวตังไปจะใจ๋แบ่งบอกไว้เป๋นหมาย ปูนนะนางกิ้งไก่ไก่ฟ้ากับเจ้าหน่อดาบุญมากะลาละปากจากบ้านเฮือนต๋น ลัดไปสนเถื่อนตองไปรอด หันวางสายดังก็สยองไปบอดจาขึ้นกอดนาสมิกา ใค่จะหื้อสัตว์หลายต๋ามได้ ว่าดูราสัตว์หลายเฮย มวลหมู่จะเข้อยู่มังกรตังงู ตังหลายอยู่เฝ้าหนองใหญ่ วันนี้เจ้าบุตรียศใหญ่ อาญาใส่ปันหมาย หื้อใจ๊กำปามาสู่ตาตะวังตาน เอาดอกบัวอุบลไปถวาย ยามงายขอต้านตังหลาย ถ้วนหน้าอย่ากราบกาละเว ขอปานีจ้วยหื้อนาเก็บดอกได้ดังหมาย หนอบุญใดบังเกิดตะมีต๋ามอักษาสู่เจ้าสวัสดี ไขว่าตี้เมียนจอดนางแก้วยอดสาวสวรรค์นา ไพร่ผันบ่อยู่เฮือนเดิน ส่วนเจ้าทศพลเตียวไต่ไปรอดตี้ปกกาดานี้ หนองใหญ่แป๋งใจ๋ดีตังมัน บ่ไหวหวั่นเปื้อนก่อน จักหันจักเข้นอนนา มังกรใหญ่ๆ ติดกั๋นบ่ขาดสาย แป๋งขัวไปแจ้งบ่กั๋ว เข้าใก้เตียวไก่ตาบนหลัง ไปเถิงตาตางก๋างสะหนองใหญ่ เตียวไปกับนาดอกบัว ต๋ามใจ๋หมายรีบไปปานปิ๊กปอก นาออกขึ้นมารีบกะละไหว้ว่องขึ้นสู่ห้องลงก๋านอภิปานก้มกราบไหว้ตราชปาปุตี ถวายดอกดีอ้อมอื่นกันตาจื้นเอาใจ๋ ดอกบัวบานสีอาแก่เจ้าฟ้า แล้วก็รีบกะขึ้นสู่ยังตี้อยู่เฮือนต๋น ก็มีอั้นแลนา เมื่อนั้นพญามัจจุราชนครเกิดกะนิ่งใจ๋ว่าใจ๋เข็ญใจ๋กำปาเตี้ยงมีมนต์คาเจียงก๋านสัตว์สันสัตว์ตังหลายบ่กิ๋นมันนา จักเข้หลายสะสูบมังกรอยู่เต็มหนอง ตังงูหงอนมากเต้าก็เฝ้าหนองใหญ่บ่ละวีกับเก่า ความหนามรณามันจึงอาจได้ดั่งดอกบัวใหญ่มา กุดเตี้ยงบ่ได้นางยอดสาวสี ตดบ่มีสักอย่าง จักข้ามันแต่งฝ่ายหยองเตี้ยเล่านา จากขวัญเจ้าออดใจ๋มัจจุราชเรียกอามาตย์คนตังหลาย ถ้อยจอมกั๋นไขปานต๋ามวัตถุราชสู่เจ้า อันนั่งใหญ่เป๋นหมู่พร้อมนาอยู่ลงกั๋น จุ่งปากั๋นสัตว์สองอาจ้องอุบาย เปื้อเอาใจ๋กำปาความหน้าต๋ายเป๋นผี กันคนใดกึ๊ดแล้วสมใจ๋ใฝ่ กะนิ่งหมายสัพพะของหลาย เงินคำกำมากสัตว์ยศจาเยียะหน่าย กู้ใจ๋ตกปันเป๋นรางวัลอันใหญ่ หื้อได้นำไปตี้นอนนา คนตังหลายอามาตย์นักปราชญ์อาจ๋ารย์โยธาลามวลหมู่พร้อมนาอยู่ลงต๋าม แล้วก็อาจ๋ารย์ยศใหญ่ตกใจ๋กามาตัณหาสองต๋าตั้งปอด บ่เกิดรอดกองต๋ามป้องกระตำมา ค่ำคาใจ๋กำปาอนาถาผิดธรรมดาแบบเบา จาติเก่าเดิมอ่อนเก่าจึงยกมือก่อนกราบไหว้ ข้าแด่บัดไตรบุญปานข้าบุญหลานมวลมากกึ๊ดบ่ออกแลนาพิจารณา มหันต์จ้องปัญญาอันนวลนาดลำต้ายอดซอยดีๆ พระบุญมียศผายโปรดกุณาจักบ่งอาจจาอ่อนไม้ใส่ตันตะกามต้านนำไปกาความนาเป๋นปี๋ ขับหนีจากเขตสู่ตางเตศ ย่อมบ่มีภัยจักอาจขาดองค์การ จักยอสันตังกล่าวรับอาญาจุอัน เมื่อต้านเจ้าออดจันทร์ใจ๋ตอยได้ยินกำถ้อยอามาตย์คนใจ๋ กันว่าสู่เจ้ากะติ่งไหน บ่มีใผสักคนจักอาจอู้อุบายเอาบ่หมายคิ้วโกรธหรือใส่โต้ษคนใด เหตุสุดวิสัยสู่เจ้าต๋ามสู่บอกเล่าไกลจากกั๋นพิจารณา อุบายจักสมหมายใฝ่อ้างบ่วิดวางหลุดไหล เอาจักไก่กะอู้ได้อู้ตะมีเจ้าบุตรีมัจจุราชอามาตย์เสนาอำลาลาปากลงจากหอใจ๋รีบได้สอดไปตี้จอดอุบายเนินนาก็ได้สัญญา จักหื้อหน่อปุตตาคือว่าเจ้าสุพรหมโมคคะกุมารไปเอาดอกบัวบานหอมมากในเมืองนาคราชธานี กำบ่มีบอกไว้ตั้งแต่เท้าโบราณนา หอมฉลาดเอาใจ๋กึ๊ดในว่าเมืองนาคมีกำมากเหลือหลาย คนหญิงใจ๋ลูกใต้อันตวยสมานบ่มีสมปาน ไอ้ตี้บ่อาจนำหนาบ่อาจกระดาพดรอด ธรรมะถวายเจ้าจุณาพัดสี่ปี๋เป๋นแก่น สัจจะแม่นแน่นา มึงหาบ่ได้จักเอาใหม่ต๋ามกำ กูจักไปฆ่าความนาเป๋นผีเอา อ้อยหน้ามาคือมอดหลัดนาลากลางป่าดงดอน ดงคาอยู่ในอ้องแดนก๋าย จักคนหนุ่มเต้า เอานางหนอดเนาสีโสภา อยู่ปังกาปราสาทเป๋นอัครราชมเหสี โดยเมืองกุศลบ่อาจอาลาเตียบต๋ายเปียว่างเป๋นแม่อ่างและดา ต้านตังหลายกำสัญญาเลววาน คือว่านางยอดซ้อยเทวกัญญาหน่อปุตตายอดซ้อย ตี้ล่ำต้อยหวานฟ้า ต๋ามแต่เจ้าแสตาสัน ได้จาผิดนาบ่ขี้บันเศร้า น้ำต๋าไหลอาบหน้าลิล่ำผาดนานาสัน ได้จาบ่กล่าวน้องฮู้ข่าวต๋ามเม ว่าเจ้าบุรีปงอาชญาสันได้ จุ่งบอกใจ๋สะตองอาจ้องอุบาย หื้อปี้ได้ละปากป๊นจากตันตะกรรมแม้นนานา น้องจักจ้วยดีหลี ปี้จักสวัสดีเตี้ยงเต้า เถิงแก่เฒ่าจาราหนอ ปุตตะกำฟ้าฟังนางไป ฟ้าจะต๋ามด้วยกำงามตวนแต่ จึงกล่าวจี๊กำไปว่า ดูราใส่ใจ๋เหย เมียมิ่งปี้ตุ๊กข์นานิ่งนำนา เหตุพญาบาปใบ้อาญาใส่ตกปาน ปี้จักผันด้วนเต้าไปสู่เมืองนาคบุรี เอาดอกบัวปันกาบหอมจะราบแดนไก๋ ปี้จะไปเซาะใส่ตี้ไหน มาถวายพัดสี่ปี๋เป๋นขนาด เต้าก็ขาดปฏิญาณนา ได้ดั่งใจ๋กับจันทร์จะนำไปกาความนา มรณากั๋นสี่วัสสาครบจอด ปี้บ่ตอดคืนหลังปิ๊กมาตี้เก่า ต๋าพญาบาปเศร้าก็เอาสีโสภา อยู่ห้องปี้จักตุ๊กข์นั้นแน่นา กั๋นบ่ได้แสวงนำมา บ่ได้ตั้งใจ๋กับจันทร์ จั้งจักนำไปกาความนามรณา เตียวจ๋อนสะใจ๋ออกนานา เตี้ยงจักต๋ายเสียปายกั๋งป่าเศร้าดงปาย ตันใจ๋แต๊สายเอ็ดบ่ฮู้กิริยาเมืองนักนานา อยู่ห้องคงเขตต้องแดนใด อยู่ไก๋หรือไก๋ จักไปรอดสันใด บ่มีใผบอกอู้ หื้อปี้ได้เดิมอ่อนยินตัน ปัญญาลำบอกตุ๊กข์แจ้งปอกตมตอง เป๋นดังกองไฟใหญ่ลุกไหม้เอาไปในสีดงไว้ เกยอ่านจุ่งไขปันกล่าวจีตังเตียว จักเนบเตียวไป หื้อสมใฝ่อายใฝ่อ้าง ตั้งกำใจ๋หนุ่มเต้าหนอ พระเจ้าตรัสลงต๋าม ได้ข่าวกำต่อถอย ได้กำยอดซอยแห่งยอดซอยปาตาแลนา ก็มีว่านั้นแลนา นิติตังกิริยาสังวรรณนาวิเศษ จากห้องเหตุมากล่าวอ้างผูกตวนนา สุโภมโมกขานังไฟฟ้าก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ศรัทธาญาติโยม อาตมาภาพได้เตสน์น้ำเตสน์ธรรมผูกถ้วนห้าจบไปแล้ว จื้อว่าหมาเก้าหางผูกถ้วนห้า สุโภมโมกขะนางไคฟ้าจบไป เนื้อธรรมในตี้อาตมาภาพเรื่องของมันก็มีอยู่ว่า พญามาตุราชนครนี่ พญามาตุรีนครเนี่ย ศรัทธาญาติโยม ก็เป๋นคนตี้มีตัณหาเข้าหูเข้าต๋า ศรัทธาญาติโยม เพราะว่าใค่ได้ของเปิ้น ก็ใจ๊วิธีจะฆ่าเจ้าสุโภมโมกขะ หรือว่าใจ๋กำพร้านี้ไป ซึ่งใจ๋กำพร้าคือสุโภมโมกขะกุมารนี่นะ ต้านตังหลาย มีเมียงามจื้อว่านางเทวกัญจา เป๋นเตวดาเกิดมา มาจ้วยนะ สุโภมโมกขะนี่ ศรัทธาญาติโยม หลังจากตี้ว่าเจ้าสุโภมโมกขะนั้นได้ไปเอาจ๊าง เอางัว เอาหยังโจรกั๋นเรียบร้อย เอาไก่โจรกั๋นเรียบร้อย พญานี่ก็ยังบ่ยอมก๋านเตื้อ ศรัทธา ก็สร้างความตุ๊กอกตุ๊กใจ๋หื้อกับเจ้าสุโภมโมกขะ ตลอดเถิงคนในเมืองก็มาซุบซิบซุบซาบกั๋นว่า โอ้ พญาเจ้าเมืองเนี่ยขาดศีลขาดธรรมแล้ว ขาดศีลขาดธรรมแล้ว เดี๋ยวนี้นะ ใค่ได้เมียเปิ้นอย่างอั้นอย่างอี้ จะหาวิธีต่างๆ นานา ต้านตังหลาย หลังจากนั้นได้กึ๊ดใจ๋ว่า เอ๊ะ เฮาจะเยียะจะใด เอานางเทวกัญญามาเป๋นเมีย ก็เลยใจ๊หมู่เสนาอามาตย์เนี่ย ไปฮ้องเจ้าสุโภมมาแหมครั้งนึ่ง เพราะว่าจะหื้อไปเอาดอกบัวตี้ในหนองหั้น ในหนองหั้นต้านตังหลาย เป๋นหนองตี้มีจักเข้ มีงู มีสัตว์ร้ายต่างๆ นานา ขนาดงัวควายก๋ายหั้นน่ะนะ ศรัทธาญาติโยม ก๋ายหั้นน่ะ โอ้ จักเข้กิ๋น แมงสัตว์ร้ายกิ๋นเสี้ยงหมด บ่มีใผกล้าก๋ายได้ พญาเจ้าเมืองมัตตุรีได้กึ๊ดได้จาอั้นก็ใจ๊หมู่เสนาอามาตย์ไปฮ้องเจ้าสุพรหมปิ๊กมา เปื้อหื้อไปเก็บดอกบัวในหนองมาหื้อได้ ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย เสนาอามาตย์คนใจ๊ของพญาเจ้าเมืองก็ได้ไปตวยเอาเจ้าสุพรหมโมคคกุมารตี้ในป่าไม้ ไปรายงานบอกว่า เจ้าสุพรหม ไปหาพญาเจ้าเมืองบ่าเดี่ยวนี้ เปิ้นจะใจ๊ เปิ้นจะมีก๋านใจ๊ตั๋วแหมเมาะ ก็เลยตวยเจ้าหมู่ทหารเข้ามา หมู่ทหารเสนาอามาตย์หมู่นั้นเข้ามา ต้านตังหลาย มาเถิงตี้ในเมืองเรียบร้อย พญาเจ้าเมืองก็นั่งรอแล้ว เจ้าสุพรหมโมคคะนั้นก็เข้าไปกราบไปทูลถามว่า ต้านพญาเจ้าเมืองจะหื้อข้าเจ้าเนี่ยเยียะอะหยังแหม ถามกั๋น พญาเจ้าเมืองก็ได้บอกว่า โอ้ เฮาต้องก๋านดอกบัวในหนองเนี่ย อยู่ทิศใต้ของในเมืองเฮาเนี่ย อยู่ปราสาทเนี่ย เจ้าจะต้องไปเอาดอกบัวมาเน่อ หอบนึ่งเน่อ เนี่ย โอ้ ถ้าว่าเจ้าเอามาบ่ได้นะ เจ้าจะต้อง เจ้าต๋ายไป เฮาจะไปเอาเมียเจ้ามาอยู่ในฮั้วในเวียงเป๋นมเหสีต่อไป ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย สร้างความเป๋นตุ๊กข์เป๋นยาก ตุ๊กอกตุ๊กใจ๋แก่เจ้าสุพรหมเป๋นอย่างมาก ปิ๊กไปบ้าน ไปตี้ตูบน้อย ไปนั่งหัวกระได ตุ้มก๋างหา ตุ้มหัวหา ต้านตังหลาย โอ้ จะเยียะใดเนี่ย นางเทวกัญญาคือภรรยาของเจ้าสุพรหมก็ถามว่า โอ้ พญาเจ้าเมืองเนี่ยมันจะใด บอกว่าหื้อไปเอาดอกบัวตี้ในหนองหั้น ดอกหั้นมันมีจะเข้ มีสัปปะสัปปัน ถ้าอ้ายก๋ายไปมันจะต้องกิ๋นอ้ายแน่ และจะต้องเอานางเทวกัญญาไปอยู่ในฮั้วในเวียงแน่ เป๋นมเหสีของพญาเจ้าเมืองแน่นอน ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย นางเทวกัญญาบอกว่า โอ้ อ้าย บ่ต้องตุ๊กอกตุ๊กใจ๋ ต้องปฏิบัติต๋ามตี้เฮาบอกทุกครั้งเน่อ เหมือนทุกครั้งตี้อ้ายชนะมันนั่นแหละ หื้อไป หื้อไปตังในหั้น เตียวไป แล้วก็บ่ต้องตกอกตกใจ๋ ถ้าหันจะเข้หันงูอย่างนั้น บ่ต้องตกอกใจ๋ ต้านก็ต้องก๋านอย่างใดก็หื้อไปเอาอย่างอั้นเน่อ อี่ป้ออี่แม่ลุกเจ๊ามา เจ้าสุพรหมโมคคกุมารก็ลุกเมื่อเจ๊า ตื่นเจ๊ามา ตื่นเจ๊ามาแล้ว ต้านตังหลาย ตื่นเจ๊ามาก็ลุก ตั้งหน้าตั้งต๋าจะไปเก็บดอกบัวหื้อกับป้อพญาเจ้าเมือง เปื้อบ่หื้อได้มีบาปมีกรรมซึ่งกั๋นและกั๋น ก็ไปเตียวไป ปะหันไปพดเถิงหนอง ก่อนตี้จะไปเถิงหนองน่ะ นางเทวกัญญาก็เหาะไป ต้านตังหลาย เหาะไปเถิงก่อน เถิงก่อน ไปตี้หนอง ไปบอกหื้อจะเข้ตังหลายว่า โอ้ สัตว์ร้ายตังหลายเน่อ บ่าเดี่ยวนี้พญาเจ้าเมืองนี่นะ หื้อเจ้าสุพรหมเนี่ยมาเก็บดอกบัวนี่นะ เจ้าเขาบ่ต้องกิ๋น เจ้าเขาบ่ต้องทำลายเน่อ อันนี้เป๋นหน่อเจื๊อขององค์พระสมเด็จสัมมาสัมพุทธเจ้าของเฮานะ ก็บอกต่างๆ นะ เพราะนะ นางเทวกัญญาเป๋นเตวดาฮักษาทุกตี้ ต้านตังหลาย ต้านตังหลาย บอกเรียบร้อยแล้ว นางเทวกัญญาก็เหาะปิ๊กมาอยู่ตี้ตูบก๋างป่าต่อไป เหาะมาอยู่ตี้ก๋างตูบก๋างป่าต่อไป ต้านตังหลาย เจ้าสุพรหมโมคคะไปเถิงตี้หั้นแล้ว อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม ไปเถิงตี้หั้นเรียบร้อยแล้ว ไปเถิงตี้หั้นแล้วก็ หมู่จะเข้ตังหลาย สัตว์ร้ายตังหลาย งูก็ดี อะหยังก็ดี เพราะว่าดอกบัวน่ะอยู่ก๋างหนอง จะเข้ก็แป๋งสะพานหื้อก่า เอาตั๋วแป๋งสะพานหื้อ แป๋งสะพานหื้อ เจ้าสุพรหมโมคคะก็เตียวบนหลังจะเข้หื้อก่า ไปเก็บเอาดอกบัวก๋างหนองปู้นมา ต้านตังหลาย เพราะว่าจะเข้นั้นได้ฮับกำสั่งจากนางเทวกัญญาเรียบร้อยแล้ว ปฏิบัติต๋ามนั้น ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย โอ้ ต้านผู้ฟังตังหลาย ก็เจ้าสุพรหมโมคคะ ก็ได้เอาดอกบัวเนี่ยไปถวายหื้อกับพญาเจ้าเมือง พญาเจ้าเมืองก็มางืดหัวใจ๋ว่า โอ้ มันเป๋นจาใด นายตั๋วนี้ ไอ้สุพรหมโมคคะกุมารจะต้องมีมนต์ มีคาถาสะกดหมู่งูแน่ สะกดหมู่จะเข้แน่ มันเถิงได้เก็บดอกบัวมาอย่างอี้ ต้านตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เจ้าสุพรหมได้ดอกบัวแล้วก็เอามาถวายหื้อพญาเจ้าเมือง แล้วก็ฟั่งปิ๊กในไปหานางเทวกัญญาในป่าไม้ปู้น ป้อแม่ปี้น้องศรัทธาญาติโยม พญาเจ้าเมืองก็ยังบ่ย่อท้อเตื้อ ต้านตังหลาย ก็มาเป๋นเอามือไก่หน้าผากว่า เอ๊ะ เจ้าคนนี้ยังมีคาถาเนี่ย ก็เลยเรียกเสนาอามาตย์ตังหลายว่า มาปรึกษากั๋นนะ เฮาจะเยียะอย่างใดจะหื้อฆ่านายเนี่ย นายสุพรหมหื้อมันต๋าย โดยมันบ่มีโต้ษ ถ้าเอามาฆ่ามี เอามาฆ่าบ่าเดี่ยวเนี่ย เปิ้นจะว่าหื้อ เมืองตี้พญามัจจุราชนครนั้นอยู่ ต้านตังหลายก็ หมู่คนตังหลายก็แห้งเหี่ยวไป ฮู้ว่าเจ้าพญาเนี่ยบ่มีศีลมีธรรม ก็บางคนก็หนีไปอยู่ตี้อื่นพ่อง ป้อก๊าแม่ขายตี้เกยมาก็บ่ใค่มาละ ต้านตังหลาย บ่เกยมาละ ก็หนีกั๋นไป หายกั๋นไปพ่อง มาปรึกษากั๋นว่า บ่าเดี่ยวนี้ทหาร บ่าเดี่ยวนี้เฮาเข้าได้นางตั๋วนี้ เฮาจะเยียะอย่างใดดี จ้วยอู้จ้วยจ๋า จ้วยบอกหื้อกำมา เฮาจะจัดก๋านกั๋นอย่างใด บอกกำ หมู่ทหารตังหลายก็ว่า โอ้ ข้าม่อนน้อยเนี่ย ปัญญาน้อยนะ บ่าเดี่ยวบ่สามารถตี้จะกึ๊ดได้นะ ก็ป้อพญาก็ไปยับมันมาเลย ก็ใผจะมาก้าขัดขืนกำสั่งป้อพญาได้หั้น จะเยียะอย่างใดก็ได้ลอ เพราะว่าลูกไก่อยู่ในกำมือเนี่ย หมู่ทหารนั้นก็ยั่วหื้อพญาเจ้าเมือง พญาเจ้าเมือง เออ อันสูเจ้าก็ไปพักได้แล้วเน่อ หมู่ทหารก็ไปพักต๋ามห้องต๋ามหอเรียบร้อย พญาเจ้าเมืองเข้าในปราสาท นอนกึ๊ด นั่งกึ๊ด เตียวกึ๊ด ต้านตังหลาย กึ๊ดใจ๋ได้ว่า โอ้ เฮาได้กึ๊ดใจ๋ได้แล้ว เฮาหื้อมันไปเซาะดอกบัวปันกาบดีกว่า บอกว่ามีอยู่ในเมืองพญานาค หื้อตั้งไว้หื้อ 4 ปี๋ พนันกั๋นไว้ ถ้ามึงบ่ได้มา มึงก็ต้องตด โดนตัดหัว 4 ปี๋ ถ้ามึงบ่มา กูก็จะไปเอาเมียของสุ มึงเนี่ยมาอยู่ในฮั้วในวังหื้อเรียบร้อย กึ๊ดใจ๋ได้ก็ไปเรียกเสนาอามาตย์มา ตี๋ก๊อง ฮ้องหมู่เสนาอามาตย์ว่า ไปฮ้องนายสุพรหมโมคคะกุมารมาแหมกำ ไปฮ้องมา ทหารคนแก่นใจ๊ก็ฟั่งขี่ม้า ไปต๋ามหาเจ้าสุพรหมโมคคะกุมารต้านนั้นตี้อยู่ในป่าไม้ปู๊น โอ้ แล้วก็เอาเจ้าสุพรหมโมคคะ เจ้าสุพรหมโมคคะมาเถิงในเมืองเรียบร้อยแล้ว ต้านตังหลาย พญาเจ้าเมืองบอกว่า บ่าเดี่ยวนี้นะ เฮาเข้าได้ดอกบัวปันกาบ ดอกบัวปันกาบนี่มันอยู่ไก๋เน่อ เฮาจะหื้อ 4 ปี๋ก่อนนะ ถ้า 4 ปี๋เจ้าบ่มาเนี่ย ภรรยาเจ้าเนี่ยจะต้องเป๋น มาอยู่ในเมืองนี้เรียบร้อย มาเป๋นมเหสีข้า ถ้าเจ้าปิ๊กมา 4 ปี๋ เจ้าบ่ได้ดอกบัวสักอย่าง เจ้าก็ต้องหัวขาด โป๊ดโธ่ เจ้าสุพรหมโมคคะกึ๊ดจะอี้ โป๊ด เฮาจะไปตี้ไหนเมืองนาค ก็ได้ยินก็เปิ้นเล่าเอ้ยล่ะ เอาดอกบัวตึงปันกาบ จะไปเอาตี้ไหนก็เป๋นตุ๊กข์แหมแล้ว ต้านตังหลาย มันเป๋นกรรมอะหยังล้ำเหลือฮะ วิบากกรรมเนี่ยอะหยังล้ำเหลือของเจ้าสุพรหมโมคคะนี่ เนี่ย อี่ป้ออี่แม่ปี้น้องศรัทธา เจ้าสุพรหมโมคคะเตียวปิ๊กบ้านปิ๊ก เตียวปิ๊กตูบ ต้านตังหลาย ไห้เตียวหนตางไป เสื้อปอเปียะ ตี๋นเสื้อปอเปียะ เอาเสื้อนะเจ็ดน้ำต๋าไป จ๋นไปพดตี้ตูบน้อย อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ไปนั่งอยู่ตี้หัวกระไดอย่างทุกครั้ง นางเทวกัญญา แฟนของเปิ้น เมียของเปิ้นก็ได้มาถามว่า โอ้ อ้าย บ่าเดี่ยวเนี่ย พญาเจ้าเมืองหื้ออ้ายไปเนี่ย เปิ้นไปหื้ออ้ายเยียะอย่างใด เจ้าสุพรหมโมคคะก็เล่าตั้งแต่ต้นจ๋นจบ ต้านตังหลาย หื้อเวลา 4 ปี๋ก่อน เนี่ย หื้อเวลา 4 ปี๋ก่อน ว่าจะไปเอาดอกบัวปันกาบในเมืองพญานาค อ้ายก็บ่ฮู้ตี้ น้องฮู้ตี้ก็บอกหื้ออ้ายกำมาแหม ต้านตังหลาย นางเทวกัญญากำลังจะอู้จะจ๋า จะบอกกล่าวหนต้าหนตางว่า เมืองพญานาคอยู่ตี้ไหน ดอกบัวปันกาบมีตี้ไหน มีแต๊ก่อ บ่มีแต๊ก่อ นางบ่ได้บอกสักกำ นางก็ได้บอกไว้บอกว่า โอ้ อ้าย แม้นว่าอ้ายบ่อยู่น่ะ น้องก็จะปิ๊กไปอยู่สวรรค์จั๊นฟ้า น้องบ่ไปอยู่กับคนตี้บ่มีศีลมีธรรมลอ อ้ายเป๋นคนมีศีลมีธรรมมาเลยล่ะ เลยเถิงอยู่กับอ้ายได้ เพราะฉะนั้นศีลต้องเสมอกั๋น ธรรมต้องเสมอกั๋น เฮาเถิงจะอยู่ด้วยกั๋นได้ นางก็ว่าอย่างอั้น ธรรมเรื่องว่าสุพรหมโมคคะ หรือว่าหมาเก้าหาง สุพรหมโมคคะ นางไขฟ้าผูกถ้วนห้า จบตั๊ดตี้ว่า นางเทวกัญญากำลังจะบอกหนตาง หรือว่าเจ้าสุพรหมโมคคะน่ะ จะไปเอาดอกบัวปันกาบมาหื้อกับพญาเจ้าเมืองได้ก่อ อาตมาภาพก็บ่สามารถตี้จะเตสน์ได้ เพราะเวลามันก็ใก้จะหมด อาตมาภาพก็จะเปิดสายรวมแล้วเน่อ สายเหนือสายใต้ วันตกวันออก แต่เจ๊านี่ โอ้ คนก็โทรมานักหนาปาป้านนะ ศรัทธาญาติโยม แต่เจ๊านี่ก็มีคนโทรมาก็ปุ้น แม่เหลียวจอมตองเนี่ย ป้อน้อยบุญปานเมืองฝาง แต่เจ๊านี่ แม่ศรีทรชัยปราการ แม่จงดีฝาง โอ้ เปิ้นไปกิ๋นไปตานดี แม่จงดีน่ะ ป้อวิน เวียงป่าเป้า ป้อบุญมีเมืองก๋างเนี่ย แม่อุ๊ยอิน สำเมิง แม่อุ๊ยตา บ้านศพทา แม่อุ๊ยจันเนาะ แม่อุ๊ยจัน ถ้าจ๋ำบ่ผิดนะ แม่จันโสม บ้านหลังกาด แม่สาว แม่สุขแก้ว ศรีเตี้ย แม่จรูนเจียงใหม่ แม่สมศรี บ้านนันทารามฝางเนี่ย แม่สุขแก้วเนี่ย นี่ป้อแก้ว บ้านทุ่ง ตำบล อำเภอทุ่งหัวจ๊าง ละปูน บ้านไม้สลี เปิ้นว่า แม่ไล บ้านไม้สวรรค์ แม่แก้ว ต้านตังหลายตี้ได้โทรมาตะกี้ เอาละ อาตมาภาพก็จะได้เปิดสาย เอาหาโทรศัพท์ก่อนนะ เปิดสายหื้อศรัทธาญาติโยมก่อน อ๋อ ช่วงสุดท้ายนี่ เวลานี่ก็ 5 โมง 40 ต้านตังหลาย 5 โมง 40 แล้ว 5 โมง 40 เดี๋ยวนี้ 5 โมง 40 แล้วนะ ศรัทธาญาติโยม เอา จะเอาโทรศัพท์ก่อน ใผฟังตี้ไหน อยู่ใก้อยู่ไก๋ จดมือไว้เน่อ 082 885 7225 082 885 7225 ศรัทธาญาติโยมตี้ติดต่ออาตมาภาพ บ่ต้องติดต่อเบอร์ 082 นี่นะ ถ้าติดต่อ ถ้าเอาออกเวลาออกวิทยุแล้วอาตมาปิดเลย ถ้าจะติดต่ออาตมาภาพ 087 177 4469 นี่ติดต่อได้ตลอดเวลาเด้อศรัทธาญาติโยมเนาะ ถ้าอาตมาภาพไปปิดโทรศัพท์ อย่างตะวานี่ คืนวันพรุ่งนี้จะไปเตศน์ธรรมตี้แม่ริมเน่อศรัทธาญาติโยม บ้านศรีบ่อทองรุ่งเรือง ป้อหลวงเสานิมนต์ แม่สมศรีเป๋นผู้นิมนต์เน่อ อาตมาภาพไปหมู่บ้านนี้นะ ตี้นี่นี่สามเตื้อละ ก็วันพรุ่งนี้ก็จะไป พร้อมสวดอภิธรรมตี้วัดหนองเหียงเนาะ เป๋นคืนรองอยู่ศรัทธาญาติโยม คืนรองอยู่ คืนตี้ยังบ่ใก้คืนสุดท้าย แต่ว่าคืนตี้สองนะศรัทธา เปิ้นเอาศพไว้หลายวัน เอ้า โทรได้เน่อ 082 885 7225 ตื่นแล้วกา หรือบ่ตื่นเตื้อ ตื่นแล้วก็โทรมาได้ โทรมาเน่อ 082 885 7225 ศรัทธาญาติโยม เอาโทรมา โอ้ กี้เขาโทรจั้นนัก เอาโทรมาได้เน่อ สัญญาณขึ้นแล้ว ศรัทธาญาติโยม อาตมาภาพจะเอาธรรมมาเตศน์แหมกำปุ้น วันอังคารเวลา 4 โมงเน่อ ก็ช่วงพรรษานี่บ่ได้เน่อ แล้วก็เหลือจะเหลือก็มาเจ๊าวันอาทิตย์ แล้วก็ เอ้า เจริญปอน สายแรก เจ้า อยู่ตี้ ฟังธรรมม่วนใจ๋ม่วนว่า แม่หยัง แม่จันสี ใจหัวลิง เวียงฝางเจ้า แม่จันสี วันนี้ไปตางใดแม่จันสี แจ่งหูลิน วันนี้จะไปอัน โดยแม่จงดีเขาไป เอาไปอัน ขอบคุณแม่จันสีเน่อตี้ห้อยหอมอาตมามาตลอดเน่อ เจ้า บุญรักษาแม่เน่อ ตื่นเจ๊าแต๊ เจ้า เจ้า ไหว้สาเจ้า เจริญปอนนะแม่เน่อ เจริญปอน เอา เจริญปอน ไหว้สาเจ้า แม่ทอง ใจ้กะ แม่เวียงป่าเป้าเจ้า เออ แม่เวียงป่าเป้า แม่หยัง แม่นิดเจ้า แม่นิด อ๋อ แม่นิดโป่งหนอง เจ้า แม่นิดโป่งหนอง สบายดีนะแม่นิดเนาะ เจ้า ก็ดีเลยเจ้า อ๋อ วันนั้นไปฉีดยาเมื่อย เออ เมื่อย อดเอา อดเอา เด้อ เป๋นหยัง เป๋นหยัง ป้องกั๋นไว้ก่อน เจ้า เป๋นก๋ำลังใจ๋แม่นิดเน่อ เจ้า รักษาแม่นิดเน่อ เออ เจ้า ฟังต่อ วันอังคารก็มีเรื่องเน่อ เจ้า เจริญปอน เป๋นก๋ำลังใจ๋นะ เจ้า เจริญปอน แม่นิด แม่นิดโป่งหนอง เจริญปอน เจ้า เจ้า ไหว้สาเจ้า ต้านพระครู แม่หยังฮะ แม่จันโสมกะ แม่ปานีฝางเจ้า โอ้ แม่ปานีมาเมื่อลูน แม่ปานีฝาง วันนี้ไปตางใด วันนี้บ่ไปตางใดเจ้า เพราะว่าอัน มีอุบัติเหตุหน่อยเจ้า อ๋อ อดเอาเน่อแม่เน่อ ฮักษาสุขภาพเนาะ ไปนั่นก็ไปทำบุญนะ ไปอันฮับโหล่นะกะ โหล่อันหมู่บ้านรักษาศีลห้านั่นน่ะ อ๋อ ฮับตี้ไหน วัดคงคานิมิตรนะกะ ไปเก็บครอบเก็บครัวนะกะ แล้วก็ ฝนตกมันไปก็เลอะหน่อย เนี่ย เอาใจ๋จ้วยเน่อ วัดคงคามินิต เจ้า เอาบุญรักษาแม่เน่อ เจ้า เจริญปอน แม่จานีฝาง เจริญปอน เจ้า ท่านพระครู แม่เพน เจ้า แม่เพน เจ้า ฟังแต่เจ๊ามาแล้วเนาะ ได้ยินแล้วเนาะ เจ้า เจ้า ได้ยินแล้วเจ้า บุญรักษาเน่อ ขอบคุณท่านพระครูเน่อ เออ บุญรักษา เจ้า เจริญปอน เจ้า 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 เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อมร เจ้า แม่ฟังอยู่ ฟังแต่เจ๊ามาละ เออ ฟังแต่เจ๊ามาแล้วเนาะ แม่อมรเนาะ เจ้า โอ้ ยาวอยู่เน่อ ยาว ยาวอยู่ เออ ยาวอยู่ เจ้า เจ้า แม่อมร ท่าดอยข้างเนาะ เจ้า บุญรักษาเน่อ เจ้า เจริญปอน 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 ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่หยัง จ๋ำได้ก่อ แม่เฮือน แม่เฮือน แม่เรือน เจ้า แม่เรือน ถ้าฝนตกก่อ บ่ตกเจ้า บ่ตกกา เจ้า อ๋อ บ่ตกอี้ น้ำนองก่อ น้ำท่วมบ่ อ๋อ ตกกี่วันแล้ว ฝนบ่ตกเลยกา อ๋อ เมื่อวานนี่ตกอยู่ วันนี้บ่ตกจักเตื้อ เออ น้ำท่วมบ่ บ่เป๋นหยังเจ้า อ๋อ บุญรักษาแม่เน่อ เจ้า เจริญปอน เจริญปอน แม่เรือน แม่เรือนลำปาง เจริญปอน ข้าพเจ้าเจ้า โยมแม่บัวคำ ป้าจ๊าง เวียงหนองล่องเจ้า แม่บัวคำ ฟังแต่เจ๊ามากา โอ้ ฟังมาตั้งแต่เจ๊าละ แม่ของตาจ๊าง ตาจ๊าง ฟังแล้วเป๋นไงแม่บัวคำ โอ้ ม่วนดีเนาะ ชัดเจนดี ชัดเจนดีเนาะ เจ้า ม่วนดี พระเฒ่า กระจายน้ำปาน ก็ได้เหนือเตี้ยนเนาะ เออ ยินดีนะแม่เน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน แม่บัวคำ ตาจ๊าง เจริญปอน สายรวมเหรอ ครับผม ท่านพระครู เอ๊ะ นี่ใผฮะ อุบาสก ครับผม เวียงหนองล่องครับ โอ้ ตุ๊อ่าว พระอ่าวหลัก ครับผม อ๋อ หลายติ๊ดแล้วบ่ได้ยินเนาะ ครับ ลักฟังตั๋วเมื่อคืนนี่เน่อ เณรเน่อ ครับ ขอบคุณนักๆ ครับผม ยินดีเน่อ เณรลักเน่อ ครับ วันนี้ก็เป๋นก๋ำลังใจ๋นะครับเน่อ ขอบคุณ อนุโมทนาเน่อ ครับผม กราบไหว้สาครับ ขอบคุณ อนุโมทนาสาธุ เจริญปอน เจริญปอน เออ อย่างตี้เสียงน้อยเปิ้นจื้อหยัง บัวดอย บัวดอย เออ แม่บัวเขียว บ่ตื่นนี่กาแม่บัวเขียว บ่สบายกา ได้เอาธรรมเนี่ย ฟังธรรมแล้วก็หายแล้วกาเน่อ เจ้า เจ้า อันตื่นหนาวอะ บนดอยอะ ฝนตกก่อ ฝนตกนะ เดี๋ยวนี้นะ ฮักษาสุขภาพเน่อแม่บัวเขียวเน่อ เจ้า บุญรักษา เจริญปอน ไหว้สาธุเจ้า แม่หยัง แม่ลอย เจ้า ฟังอยู่เน่อ แม่ลอย แม่ลอยฟังอยู่เนาะ โอ้ เป๋นก๋ำลังใจ๋เน่อเจ้า ฟังแต่เจ๊ามาละเจ้า ยินดีเน่อ แต่เจ๊าโทรบ่ตันกา เจริญปอน ไหว้สาเจ้า หั้น อันนี้แม่ทองแม่นก่อ เจ้า แต่กี้ตักผิดไปกำได้ยินก่อ เจ้า แม่ทอง แม่ทองลี แม่ทองลี ว่าวัดมันฝนตกว่าท่านพระครู ตกขนาด โอ้ บ้านนี่ก็ตกขนาด ถ้ามันเป๋นตี้ต่ำน้ำท่วมเนี่ย เออ น้ำบึ้ง บึ้ง บึ้ง น้ำมันห้วย มันอยู่ใก้ห้วยน่ะ โอ้โห นี่น้ำนักขนาด ก๋ำลังใจ๋ท่านพระครูเน่อ ขอบคุณนะแม่ทองเน่อ เจ้า เจริญปอน เจริญปอน ครับ กราบไหว้สา มาแล้ว มาแล้ว ป้อบุญธรรม ครับผม ฟังแต่เจ๊าแล้วกา ครับ ฟังแต่มันออก 5 โมงนะครับ อ๋อ ใก้บ้านแม่นิดว่ะ ใก้แม่นิดเนาะ เออ ป้อบุญธรรม ตั้งแต่แรกแล้วมันบ่ได้หรอ เออ ป้อบุญธรรมใก้บ้านแม่นิดว่ะ ใก้อยู่สักกิโลเนี่ย อ๋อ บ้านเดียวกั๋นนั่นเนาะ บ้านเดียวกั๋นเนี่ยครับ อ๋อ ยินดีเน่อ แม่เขาก็ฟังเนาะ ครับ แม่เขาฟัง คนบ่มีศีลนี่มันก็ได้ของเปิ้นเป๋นของตั๋วเนาะ มันเป๋นตุ๊กข์แน่เนาะ มันเป๋นตุ๊กข์อะ น่ากะ น่ากะเนาะ ยินดีนะแม่เน่อ เออ ยินดีป้อเน่อ ครับ บ่ได้มันจะหยุดจะยั้งไปโอ้เนาะ มันจะตุ๊กข์ไปแหมขี้นั่นไปโอ้ เออ น่ากะเนาะ บุญรักษาป้อเน่อ ครับ เจริญปอน เจ้า ไหว้สาครับ เจริญปอน ป้อบุญธรรม เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู ขายอยู่ไหนแม่อุ๊ย เออ อยู่บ้านอำเภอลี้ บ้านบวกเจ้า แม่หลงกะ เจ้า เจ้า โอ้ แม่อุ๊ยหลง แม่อุ๊ยหลง ลี้ จ๋ำจื้อ จ๋ำได้แต๊ ก็เจ้า ก็ถ้าอู้ออกมาได้จะจ๋ำมันนะ จ๋ำพ่อง ตี้แล้วมีเนาะ ตี้แล้วบ่ได้ยินแต๊ เออ ตี้แล้วบ่ได้ยิน ฟังแล้วเป๋นจะใดแม่อุ๊ยหลง คนเฒ่า เออ ม่วนสิ ชอบอย่างเงี้ยเนาะ ชอบ ฟังกี่โมงมา เจ้า มันขึ้นเปิดตี 5 เนาะ เออ มัน ได้ยินสวดกุหลวงหื้อว่า ได้ยินสวดกุหลวงหื้อก่อ ได้ยินก่อ ย่านเปิ้นว่าอันนี้เจ้า เปิ้นว่าเปิดเจ้า อ๋อ มาเผียเปเต้ธรรมแล้วเนาะ เจ้า อ๋อ ยินดีแม่อุ๊ยหลงเน่อ เจ้า เจริญปอน อ้าว เจริญปอน อ้าว จะฮับแหมสักสองสาย เจริญปอน เดี๋ยวจะลาแล้ว เจ้า เจ้า พาย บ้านสันติงเจ้า รถเรือนเจ้า เอ้ย แม่ก็ลืมไปแล้วเน่อ แม่ คำปานเจ้า แม่คำปาน โอ้ แม่คำปานก่ำลังมาเดี๋ยวน่ะ เจ้า เมินหายไปไหนอะ หายไปไหนแหละท่าน ฟังอยู่เนาะ เจ้า ฟังตลอดเจ้า บุญรักษา แม่ฮักษาสุขภาพนะแม่เน่อ แม่คำปานเน่อ เจ้า ยินดีนะแม่เน่อ เจ้า ฟังท่านตลอด เจริญปอนนะแม่เน่อ เจ้า เจริญปอน เจริญปอน ว่ามา ครับ ไหว้สาครับ พระครูวรธรรมนาถ น้องเบลเนี่ย ครับผม วันนี้ไปตางใดน้องเบล ผมไปครับ แต่ว่าไอ้นิกมาอยู่เหรอ เออ แต่ว่าไปเนาะ ปะมันก็ แต่ว่าปะไอ้นิก ไอ้นิกก็ ไอ้นิกตักอยู่ว่า ไอ้เบล สวัสดีครับ เนี่ย เออ เนี่ยก็ไปอุดหนุนเกาเหลาเปิ้น เออ ดีละ ดี อนุโมทนา ครับ ป้อ ไหว้สา เออ มันขายข้าวมันไก่ตวยเนาะ เออ เปิ้นขายข้าวมันไก่ ป้อมันบ่ใค่สบายหรอ ป้อมันเป๋นคนไข้ติดเตียงอยู่แล้ว เออ เปิ้นบอกอยู่ เปิ้นบอกอยู่ ขอหื้อกำลังใจ๋เปิ้นตวยเน่อ เออ เปิ้นฟังธรรมะอยู่ก้า เออ เนาะ เนาะ เออ เปิ้นกำลังใจ๋เปิ้นตวยเน่อ เออ ยินดีเน่อ ทำกั๋นเนาะ ไหว้สาครับ เจริญปอน อ้าว เจริญปอน เอาสายสุดท้ายเนาะ ไหว้สาเจ้า อันอยู่ตี้ไหน สันติสุขเว้ย บ่ใจ้บ่ไก๋ เออ สันติสุขกะ โอ้ มาเมื่อลูนเปิ้นเนี่ย มันอากาศมันบ่ตันอะ ไว้เอาสายแรกบ่ตันสักกำ เป๋นสายสุดท้ายแล้วน่ะเนาะ เป๋นสายสุดท้ายเหรอ วันวางกั๋นจั้งฟังว่ะ อุ๊ยอวน ฟังตึงวัน วันจันทร์ก็ฟัง อ๋อ ฟังอยู่เนาะ วัน ผมมาฟังจ้ะ มาโทรบ่ตันบ่ได้ อ๋อ ฟังกู้ต๋นกู้องค์นะเจ้า โทรบ่เดียวกั๋น นึกว่าอันบ่ฟังกั๋นละเอ๊ะ ฟังจ้ะ มีก็คนไก่ฟังบ่เนี่ย แม่อุ๊ยอวนเนาะ เจ้า ฟังกะฮั่นฮั่นนี่ บ่ได้หมู่ได้ยินหมู่ได้ยินอุ๊ยอวนก็ดีละ ดีใจ๋เน่อ เจ้า ยินดีนะแม่เน่อ เจ้า เจริญปอน เจ้า อ้าว เจริญปอน เออ แม่มาให้ อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู พาย แม่คำมูล บ้านดอนจันทน์เน่อ โอ้ แม่คำมูล มื้อนี่แน่ เจ้า บ่ได้ยินแน่ บ่ได้โทรเจ้า ท่านตันเปิ้นเจ้า เออ ยินดีแม่เน่อ เจ้า จะจบปอดีอะแม่ เจ้า จบปอดีอะ เจ้า เออ เจริญปอน อ้าว แม่คำมูลจบแล้วเน่อ จบแล้ว จบแล้วเนาะ จบแล้วเน่อ ศรัทธาญาติโยมเนาะ ก็ปิดสายก่อน ก็ยังได้ก็ เออ เดี๋ยวก่อนเน่อ บ่ มาเอาแล้วเนาะ เพราะว่าหมดเวลาเน่อ ศรัทธาจะขอสุมาอภัยเต๊อะเน่อ หมดเวลาแล้วนะ ศรัทธาญาติโยมเนาะ เอาละ อาตมาภาพขอขอบคุณอนุโมทนากับแม่จันทร์ศรี แจ้งหุรินทร์ฝาง แม่นิดปุ่งหนอง แม่ปราณีฝาง แม่เพ็ญต้าจ๊าง แม่อมรทาดอยข้าง และก็แม่เรือนลำปาง แม่บัวคำต้าจ๊าง แล้วก็สามเณรรัก วัดสันเหมือง แม่บัวเขียว บนดอย ก็หื้อห่อมหายเวยๆ นะแม่เน่อ ห่มผ้าหนาๆ แม่ไร และแม่ทองลี้ และป้อบุญธรรมปุ่งหนอง และก็แม่หลงลี้เน่อ แม่หลงเน่อ แม่คำปาน ดอกเมินละมหัน โทรมา น้องเบล น้องเบล ขอหื้อฮักษาสุขภาพตวย และก็สันติสุข แม่อุ๊ยอวน และแม่คำมูล แม่คำมูลดอนจันทน์เน่อ อนุโมทนาสาธุเน่อ ขอบคุณอนุโมทนาสาธุเน่อ ด้านตางเฟซเนี่ยก็ โอ้ นักศรัทธาญาติโยม ญาติโยม ด้านเฟซเนี่ยก็มีป้าติ๋มแสนเปง แม่วาง น้องนก สุกัญญา แก้วสุยะ แล้วก็ปุ้น สระบุรี สระบุรี อนุโมทนาสาธุเน่อ เอาละ อาตมาภาพขอนำรายก๋านมรดกธรรมกำเมือง จากศรัทธาญาติโยมปะกั๋นกับวันอังคารหื้มกำเน่อ 4 โมงเน่อ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่ แม่เพนฮับปอนเน่อ จยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัญจะ โน จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง